thì hao ra thế ấy rồi dây niêm dây mấy cái bị mai giống như mà đồng khơi nhá chi chi sầm nách bao mình bà ra mà nghĩ chi sầm nách cờ lá hào mày nhé hãy một nửa tí nữa chia ra mình thấy cờ xuống mà hấp tỷ nửa con nó rọt bóp ព្រះរាជាណាចក្រកម្ពុជារដ្ឋបាលកម្ពុជាដែលមានលោកហ៊ុនសែនជានាយករដ្ឋមន្ត្រីទី1ហើយដល់ចេញមកគាត់និយាយអញ្ចឹងលោកសខេងនេះមិនខុសលោកហ៊ុនសែនចោទលោកសខេងរបៀបហ្នឹងក៏បានឃើញទេយោងតាមសមរសីនេះបង្ហោះរូបភាពមកនេះគឺលោកសខេងឯងចេញទៅទៅបារាំងបានទៅស្កាត់ជួបលោកសមរសីឃើញទេអញ្ចឹងអបមករបស់អត់ទេយើងមើលថ្ងៃយើងឃើញមើលឃើញថាអត់ទេគ្មានជួបគ្នាទេបើ18ដល់22ថ្ងៃ18ថ្ងៃ22ប្រទេសបារាំងនៅឯនោះប្រទេសអាមេរិកនៅឯណាវាឆ្ងាយពីគ្នាណាជាជនហោះរត់មកធ្វើបានចាប់ដៃគ្នាហើយបើសិនជាលោកសខេងមានគម្រោងក្បត់យោងតាមលោកសំងស៊ីចង់ឲ្យប្រជាពលរដ្ឋយល់អញ្ចឹងក្នុងនៃបំបែកបំបាក់ឲ្យលោកសរខេងនិងលោកហ៊ុនសែននឹងមើលមុខគ្នាមិនត្រង់ក្នុងយុទ្ធសាស្ត្រនយោបាយបើគេចង់ជួបគ្នាគេមិនជួបបែបអញ្ចឹងទេលោកសរខេងមានមនុស្សម្នាក់ដែលគេទុកចិត្តបញ្ចេញមកហើយលោកសំងស៊ីមានមនុស្សម្នាក់បញ្ចេញមកទាំងពីរនឹងគេជួបគ្នាហើយគេនិយាយគ្នាហើយបានគេទៅប្រាប់មេរៀងខ្លួនទៅយើងត្រូវដេកស្មាមានត្រូវងើបស្មាមានស្មាមានត្រូវខលគ្នាប្រាឡាយណាណានេះបានជាអ្នកនយោបាយបានលោកសំងស៊ីនយោបាយគាត់នយោបាយកាហេតុដូចក្មេងលេងបៃលុកបៃឡគ្មានគោលដៅច្បាស់លាស់មិនដឹងទៅរៀនធ្វើនយោបាយពីសាលាណាវាមានតែរៀនតែខាងនយោបាយដើរបោកលោកសំងស៊ីនោះហើយខ្ញុំនិយាយនឹងខ្មែរទាំងអស់គ្នានឹងស្ដាប់ខ្ញុំវែងឲ្យអស់ហើយហើយបើប៉ណ្ណឹងនៅមិនយល់ទៀតអាហ្នឹងអូខេវាចប់ហើយក៏គ្មានមធ្យោបាយអីនឹងគ្រប់គ្រងអនាគតរបស់ខ្លួនឯងឲ្យបានល្អដែរជៀសមិនរួចពីគុកទេបងនិយាយប៉ណ្ណឹងរៀបរាប់ប៉ណ្ណឹងហើយនៅមិនយល់ទៀតនឹងគុកហើយអូខេរួចអាហ្នឹងខ្ញុំបង្ហាញអានេះនេះរូបភាពក្នុង Facebook ក៏បង្ហាញយកទៅពិចារណាមើលចោះឃើញទេការលាលែងអូខេការលាលែងពីអាជីពជាអ្នកនយោបាយរបស់លោកសំអាស៊ីដូចខ្ញុំបង្ហាញអញ្ចឹងគណៈបកសង្គ្រោះជាតិនោះក្នុងនាមខ្លួនជាប្រធានគណៈបកសង្គ្រោះជាតិស្ដីទីអ្នកណាកាន់កាប់ឥឡូវនេះអ្នកណាជាប្រធានគណៈបកសង្គ្រោះជាតិមើលបណ្ដាអ្នកដែលប្រម៉ូតសំរៀងស៊ីនាំសំរៀងស៊ីទៅទីក្រុងអាត្លង់តាយកលោកសំរៀងស៊ីមកធ្វើជាអតីតប្រធានគណៈបកសង្គ្រោះជាតិស្ដីទីណាគិតអីមិនឥឡូវនេះមានតរមនុស្សឯណាម្នាក់ទៀតទេមកជំនួសសំងស៊ីព្រោះសំងស៊ីលេលែងពីឆាកនយោបាយហើយអ្នកដឹកនាំគណៈបកនយោបាយគឺអ្នកធ្វើនយោបាយបើដឹកនាំគណៈបកនយោបាយបានឥឡូវបើលាឈប់ទៅហើយអាណាដឹកនាំគណៈបកសង្គមជាតិហ្នឹងវាត្រូវតែប្រកាសថាគណៈបកសង្គមជាតិហ្នឹងតៃហោងដាច់ពូជហើយអាហ្នឹងបានមកគ្រប់គ្រាន់ណាអូខេអាហ្នឹងអញ្ចឹងហ៎ឥឡូវយើងតាមដានសំរងស៊ីតទៅទៀតណាសំរងស៊ីនៅមានមុខងារពីរទៀតបានប្រកាសឈប់លាលែងពីគណៈបកនយោបាយក៏ប៉ុន្តែនៅតែជាប្រធានចលនាសង្គ្រោះជាតិប្រធានចលនាសង្គ្រោះជាតិដែលនិយាយពីដើមទីមិញហ្នឹងហើយអាប្រធានចលនាសង្គ្រោះជាតិហ្នឹងត្រូវបានរដ្ឋបាលខាងក្នុងគេចោទថាជាពួកអូទៀមក្រុមអូទៀមក្រុមអូទៀមក្រៅស្រុកហើយរដ្ឋបាលកម្ពុជានិងរដ្ឋាភិបាលអាមេរិករដ្ឋាភិបាលបារាំងរដ្ឋាភិបាលអូស្ត្រាលីសតើគេមានស្ថានទូតដាក់ជាមួយគ្នាហើយខ្ញុំជាតែពួយបារម្ភអ្នកដែលដើរតាមអ្នកដែលដើរតាមប្រសំងស៊ីក្នុងបណ្ដាខ្មែរដូចគ្នាមានត្រូវយករឿងមកគិតទៅថ្ងៃនេះវាមិនអីទេប៉ុន្តែថ្ងៃស្អែកយើងមិនដឹងថាវាមានរឿងអីកើតឡើងបើសិនជាខាងក្នុងគេប្រកាសថាណែអូស្ត្រាលីណែបារាំងណែអង់គ្លេសណែអាមេរិកនេះស្ថានភាពបច្ចុប្បន្ននៅពិភពលោកនេះតកតងនឹងរឿងពួកអូទៀមណាតកតងរឿងពួកអូទៀម
นู้สหรัฐอเมริกอตีหอยจ่อเบมินปูตีมบังการจะจอลนามุ้ยนู้เลยตึกใดสหรัฐอเมริกตีกรองลองบิ๊กทั้งไงดับผมไปทั้งไงมาพยายามไปใครแม่กระนั้นฉน้ำฉน้ำปีป้อนดับผมไปเนี่ยโดยฉะนั้นบาสเนมินปูตีมได้เวโจมารูนนองกัมพูชีฮะเบียนกัมรูงฉลองแดนตะปฏินานานะส้มก็มันตัวขยมให้บ่าวเข้มบ่มบัดอ่านังไอ้บ่มบัดของไอ้เมียนปู่เตรียมโจมาหลึกตะใดกัมพูชีเวโต้ตะปฏินายขบคณีนึกบ่มบัดปู่เอาเตรียมเอาขยมพ้องจีบเสดปู่เอาเตรียมมากร่อมนอกสหรัฐอเมริกนี่ได้แบบบ้านรีบจอมทเวอร์ฮะนั่นก็มีรูปเพียบตกด้านนะกาทลายการะเบียบไม่ระเบียบไม่นั่นคือทำก็มีรีคอร์ดต่างอ๋ออาจมนักถอนนังไอ้ขมายต่างออกนี้ตระปรองประหยัดยืงมือดันลูกโซนารูลูกโซนารูบานตัวโจรวมอะแล้วรอโซนารูหน่อยนะเด้เนี่ยให้โซนารูจีนเนี่ยอันนี้นโยบายจีนมีมุกนี้เกิดตีปรักษาเราบอกลูกคนสายพิจารณาการพ้องยังดังลือออกนี้ลูกโซนารูยุลปีเรื่องนั้นครุฑทอมอ่ะจังลูกโซนารูยังมันดังทางเอาทางนาเอาตีนาเทแต่ก่อนเอาสหรัฐอเมริกาแต่กวาดกวาดมันชุบสกังมาพิบไอจังออกได้เคยหลุดโซนาโรไลมาเทไลโซเอาอิสกอร์ดีเทดอยซาเรื่องนั้นยังขมายจังไลแต่กิดเหมือนตอนดอลคำยีไงนี่เอาพลื้มในกลุ่มนี้เนี่ยนาเฮ้ยเนาดาตามกรอยหลุดซามังซีปล่อยยัดทั้งไงนี่มันไอประหยัดทั้งไงกรอยเฮ้ยเบียนเรื่องนั้นมวยนั้นแบบการไม่ลายมาซาเฮ้ยเรื่องอาสัญญาสิทธเต้าปีแคลิฟอร์เนียด้วยนี่ตัวเพื่อสกามาเพียบนอสก์แม่เธอหายนึกว่าให้จ้ะอันนี้น้องของสก์ก็จับบ้านก็จับกุกจับไอ้อันนั้นกล่าวสก์รุ่ยกลัวไอ้เด็กอัดเหี้ยมปีชั้นนำใบชั้นนำกล่าวมาเรื่องนึงไปเรื่องมาเนื้อปีได้สหรัฐอเมริกสำนักตัวกัมพูชีสมกับอ้อยปูอาอิสลามได้มินตำเนตตำนองเตะตองหนึ่งอ่ะได้เนี่ยสิ่งไม่ชมจีนอ่ะได้เนี่ยสิ่งอุดเตรียมมั้งนะทางขมายทำไม่บ้าเมียนไอ้ตอนนั้นเนี่ยไอ้กำจัดอุดเตรียมได้เบี่ยมพลายสกยมนสกไหนออกยมพ้องเมียนไอ้นะอีน้องไปแคลิฟอร์เนียนะเขาชมหัวมือหยอกเดี๋ยวบานเทยครับเกย์เรียบร้อยปังหางปีสิ่งได้ประกาศเมียนลางถอนไงนู่นเนี่ยตามสกามาพิบระบอสัญญาเสร็จโอบามาหลับมาวิ่งสนับสนุนนู่นกุกสักไงนะอันนี้ประมาณที่สักไม้จับประมาณไงเต็มสลับมวยประมาณไงมุนเนี่ยไปแข่งมุนเนี่ยเต็มสลับไปนะให้เนรอดเข้มก็มีใบบุญเนี่ยเนี่ยนอนจับสักไม้รอดไงเนี่ยกิจจับน้องปีอะไรเนี่ยกระหายนั่งนะมวยนู้มวยนู้โดยรถไปพนมปิ้งมารอซีมเรียบหลังยนต์ห้องนั่งกิจจับมานะจับมานตามอะไรเยอะไอ้เนี่ยจำระยะตามระยะกลมชื่อเหรอกลมชื่อเหรอได้แคร์รี่ได้การนอนไหนนะบางมือเด้อโอ้ยง่ายหนึ่งเรื่องอ่อนนั้นมองลางจอมหอบบังก้อนะขนอจอบนั่นนั่งเหล่าได้แล้วปุ่นเดี๋ยวไปได้มีกลมพี่ใบดีได้จังบานทะเนตาดาตามซามังซีส้มอ้อยย่อเรื่องหมกเกิดขย่อมในเย่นี่ขนมเนียมจะตุ้มหายดังเรื่องนั้นวิพีเด้อคืนให้เราจองจำเอาไว้เดี๋ยวไปบานการลางปนแต่เบอร์ถ้าสนับหรือมันสนับจีสิทธิระบอบองค์องค์กรขมุ่ยเตอร์เธอไอเธอเต้าเธอไอเธอเต้าวิจิตสิได้กรมเท้าเนี่ยนามวยจะผมบัตรสิทธิยื่นเธอเต้าปนนันปีได้จบกุ๊กจะฟะสมกลมยมใส่เนี่ยสมกลมยมใส่สมมาช่วยประมิตรใดเนี่ยสารพิบไอเจจ้องนะผู้เมียนเฮ้ยอ่ะการกิจจูนขมายเตอร์สกมายวิ่งเนี่ยไปจุนไฟดอมริกไปเนี่ยปุกมาได้นั่งอ๋อยุ่มใส่มาหมดเปิงไปอ่ะอ๋อส่งประบิดได้ช่วยมวยมาช่วยส่งเนี่ยก็มาไปจุนโกนทำเต้าไอเจจอมาเธอไม่คณีไปเธอคอฟจะโกนได้เหมือนดังไปขมังไปขมังไอจังมอนะบุชลองกันได้บ้านยอมันยีนึงเนี่ยคลาสก็ยืนกันเอาให้ช่วยเจ้าเป็นเนี่ยคลาสเลยมือเธออ่ะไปมาดอสก์นี่ให้เบนเอาได้ช่างไงหนึ่งคลาสคลุกหนึ่งปองหนึ่งบีมันบอกมือโกนมือเจ้าอะแล้วโกนเจ้าเป็นจังโอเคมันประดอยด้วยเอาเมียเรียนคลายอย่างเดียวนี่นะหรือนึกว่ามีนจังบ้านจะมีนขมายยิงชอบผมบุญไปรอยเนี้ยนั่นเลยเจ้าไปจูนเอาไว้เนี้ยโอเคอ่านั่งซ้อมอ่อยจุลปั่นนั่ง
ขนมกลมรถบัสรถสังมันสีเด็ดเทือนักบานในทางโดยคำเยี่ยห์เยี่ยที่บกวนนู่นขณะปั่นโยบายกวนมันไอเจ้าหนี้ยี่จมวยน้าเนี่ยน้าดำไม่รอเลยกะบานเด็ดจอดมันจมเนื้อปวดยะเป้แล้วไปยูเป้ให้สกามาเพียบได้กวนเทือกวนซ้อนในยาจมวยไปจีบรถสะบัดสบายลุ่ยชายลุ่ยชายน้าในนั่นคือท่าแต่ชัวร์กี่ฐานะกี่สู้ได้ชายกี่แบบมันรุ่ยมันจังกวนเถ้ากอดเถาวัดเองเลี้ยใจผิดนังม้อปนมุนเลี้ยนั่งกอดจับพระดามเธอจะการมาเพียบมวยสั่นบ่มไว้นะครับบ่มไว้ยุทธศาสตร์น้องก้ารอเลยจังเนี่ยจะโจรู้มันไปยันนะการนะปิดไงในเต้าลูกสาวมันซีเต้าถังน้าให้เนี่ยไอ้จะโจรู้มาในยื่นจะโจรู้กองตรอเมจาลนาหรือเมอเตียมาไปยันเกี่ยวเจ้าประการนะไงในกี่มันเจ้าประการไงใส่ขันใส่ฉน้ำนี่ฉน้ำก้อยยื่นอัดดังบ้านเด็กมันลุ้ยนี่คือการโยนเคยบอกย้อมมาโอเคแล้วยังรอเคยฮะกันนะปะสังครูจีดสำหรับย้อมไม่หยุดเบื่อเคยอยู่นะถ้าแบบไตห้าวห้ามปองรวยแรงรูมได้นี่แบบอ๋อลิงเนี่ยปันแต่เนี่ยคลาสกินเอาทั้งกันนะปะสังครูจีดเอารู้นะเอารู้นะแล้วเมื่อเคยบาคณะปังสุภูจิตนรัวตาเนี่ยน่าจะเนี่ยดักนอมเราดังบรรลุสามังสีชุบเทือนโยบายให้เรื่องมือคณะปังสุภูจิตนั้นคลายเตาจีคลายเตาอยู่รอดไปบาลมวยให้ถ้าบารอดไปบาลมวยให้นั้นจังจะดักนอมปฏิเห็นน่ะรอดไปบาลมวยน่ะได้รูปรวมคืนนั้นตรงมีน่ะโอเคตลอดมองปังหาติดเรื่องลูกซอเข่งบานในทางเอาไว้ในลูกซองมันซีโยมาปากกาโยมผ่องฮ้อนมันปฏิเนื้อจมเหม็นกันจึงนี่บานเวงใหญ่เตียงแห่ทอมอ้อยให้ทำไมนี่มันซาลไม่ใหญ่จังเด้อเวียนเมียนโกนดอกบกอดเนื้อโกนบกอดได้เมียนมุกดำในมวยอย่างทอมได้นู่นตรงรถไฟบ้านจู่รถไฟบ้านในบริจนาจักรกัมพูชีนั่นนี่การในลูกซองมันซีทื่อจังทื่อออยขมวยนู่นจะโกนลูกซอกเฮ้ยนู่นนี่รู้นู่นหลุมบ้านนั่นนะเนี่ยบาสเนียรอดไปบ้านนั่นชื่อลูกสามเมืองสีนี่น้องมันบอลย่อเลยเจ้าก็เจ้าประกันนะปุ๊กลุยมาเจ้ามามาจับได้ถึงมือลูกสามเมืองสีบังการรอดไปบ้านใส่จังปลุ่มลมรอดมาขนมซักเลยมืออย่างใหม่ยังคณีน้องน้องคณีประบ้านยังคณีเจงมาฮะเจงมาสับใส่ปุ่นยุลไฮพอลถอดเมียนตีขนมนิ่มเข้มจีเนวิพีเพราะมันการจึงขณะนั้นปัญหาตามดานรอเคยคือถ้าลูกสามสีมอดเอาแต่หาเราไม่ใช่ไงดับผมไปเรียลูกสอเค้งต่อยสอบร้านให้ไปปีจังมันดึกปีนั้นเธอไม่บานจูบคณีโดยได้ลูกสามสีบานปองฮอปรักกีไอ้ตามเยอะบันไดเฟซบุ๊กบอกก่อนมาในบอดบอดบอดโลสิบอดสำเร็จทีอดเมียนทีบิจิตรใบไก่กอลูกสามสีดำใบบันโตกะบอกพระรอเลยรอกะเทียบปีบิจิตรบอดให้บางยื่นยีถ่ายจังบอกช่องยื่นจังเนี่ยคล้ายยีถังลูกซ้อมบางซีน่าระเทือนจังลุยลูกซ้อมบางซีนกโกดิบเบาเมื่อเนี่ยคล้ายกินยีถ้าลูกซ้อมบางซีนั้นมีอาผ่านมันดอมารอยยูนิตมาแค่บักยอดาลุยชนวลปีอาผ่านมันมอมาเลียนปีเลียนนั่งเนี่ยช่องช่องก็เบื่อขมิ้นเตะอาผ่านมันขมเอาย่อยนะขมิ้นเตะเนี่ยท่านักบานในอัดผมวัลคัวเกิดดิลูกสาวมันซีมีอายุประมาณนับปีเดชนามาปอมบริกาวสับใบกับบานโจลพนมเปิงชนามกาวสับบุญจงปีเดประกาศรอดไทยบ้านแล้วนะรอดบานกับบอชนาอุนตานะกอดบานคลายจีรอดมันไตรกระซูงเซตเก็ตเงาให้ร่างบทโตแต่มาชนามมังเดนเอาสกมาได้ลูกสาวมันซีมีนกางงี้บำราเมียนประคายจนจำชีวิตนู้นสกปรังปีนั้นกอดเต้านั้นกอดอายุประมาณกอดนู้นสกปรังทมทอดนู้นสกปรังกอดเรียนสกดอลนะขนมไอยืงใบถ้าอายุผมใบถึงดับหรือมาเพย์ได้กอดมันเจงมาเทือกานู้นสกปรังจังปีได้กอดจอกเต้าสกขมายนั้นกอดอายุประมาณขนมจะล้อนั้นกอดนู้นสกปรังนั้นกอดชุบเรียนกอดมีนกางเงยเถื่อฮะบกวดจอกสอกบางนั้นขนมอายุนั่นจะทำมาปอมบริการสบายนั่นก็อายุมันยังสองเราเคยเนี่ยยังไปถ้ากอดเพื่อการบ้านดับปรำฉน้ำเราสอกบางจ่อหรือดับฉน้ำมาสอกบางจ่อ
สู้ทำมีนลัตเพียบนางอาในรอบเดียบานมาโรยหรือเวงโดยอ่านเนี่ยโฆษณาเอาในบานเด้ปนแป้งกับเขามันยีทาลูกซ้อมมาซิมันควักลอยใจดิลอยใจเด็กกว่ารอบ้านรอบ้านขนมคณะได้กวาดบานเจงมาบังการคณะบ้านโยบายอ่ะคือลอยนั่งจานน่ะก็น้องมีนลอยให้ดอลลาร์มันดูยืงแกเอาทางยืนยืนโดยเนี่ยจุ่มมาเนี่ยจุ่มอะไรเนี่ยผักสาเนี่ยลีนเนี่ยใบเนี่ยวิญญาณยังมองตัวใบอาเมียนเลยเจาะบ่าวให้นั่นนะเบนเนอร์ได้จึงเนอร์ละมอจึงถังดาอันเตอร์เนี่ยเตอร์นอตรอเลยเนี่ยรอเลยเนาะนั่นจังเจ้ารอมาตุกเขาต่อซาวิญญาณโดยเดี๋ยวจุ่มอะไรกี่ด็อกเตอร์กี่ปราบอะไรกับจุ่มอะไรแบบคอยสูดกับผักสาแบบคอยทรามเนอร์ได้จุ่มเนอร์ได้ผักจังมันก็เอาชั่วเธอไม่วิญญาณนะดูซ้ำมาสิจังคือยืนไงยืนขนมจมน้ำมันนู่เต้าเราเมียนกี่เตะได้กี่หอยลอยเอาอย่างยังม้อนะจังเด็กเอาจมเนยจมเนยโอเคจวงก็ไม่ปรับปปุ่นเลยลุยหมอยปปุ่นดังนะเต่าเนยเต่านอพอกับหอยคลางเท่าเราบ้านจะจูบยังจังไงฮะแต่ยืนโดยดูตาเหมาะเฮินยังยืนถือเฟซบุ๊กเนื้อยืนถือเฟซบุ๊กมีเป็นไงเรามาคลิปมาตนไอ้เรามาคลิปจังมาบึมจังเดมลวดเด้นั่นเด้ดูเม้นนี่จังหออันนั้นขย่อมปนขย่อมจำลาง Facebook ขย่อมกระทางสำหรับครูนขย่อมขย่อมพอดออากาศยุลดังตามกาย่อมยุลคืนพอดอต่ออ้อยเนี่ยดอกตีปนได้หนักคลาสกินยิน Facebook ได้อันนู้นยินหนึ่งเจกีเบอร์ได้เจกีเอาเมียนาลือเมียปะไดไอเบอร์ใส่เมียปะไดไอหรือเบอร์เพราะเมียเนี่ยแบบปนไอหรือเฮ้ยจังก็พอฮอฟเฟซบุ๊กเอาไปพบโลกลือมาถังยืนขังเจด่าทบาลบอกใครนะทบาลบอกใบบุญง่ายไปเจนมาคลิปมาไปเจเกเจไออย่างเดียวอันนั้นเพราะขมายยืนให้เบอร์สตรีขมายยืนกล่าวลูกครูไอลูกครูลูกครูไอเด้โอ้ลูกครูไอนะนั่นคือท่าแต่กิจในเฟซบุ๊กกิจในเจมั้งเจเกาะบอลอันนั้นมันงอไปทั้งอันนั้นงอไปสลายเธอไม่ได้ดับปฏิปดาซาเกะผู้บินยินมีนกรมหยีผู้นั่นจังไหนเอาประมาณแบบเธอคลุนบานทำเจ้าสลายหนังจัดไอให้จังปังไฮกีไอเนี่ยนั่นตัวมาปังไฮตามเฟซบุ๊กให้ดำไปเอากี่มื้อนี่ตัวเจนี่เจนู้ดีลนี่ดีลนู้นเราอันนั้นดีลขมิ้นดีลตามเหมาะเฮิร์นให้ตาหมอกันเนี่ยปิดเพี้ยน้องสงกุ้งเฟซบุ๊กมีแต่ตัวคอเต้ากางเงี้ยมีหมกดำในเงี้ยนามวยซ้ำบาร์หนึ่งเต้าหมดเดียวหมดทำไมไอ้ตาบ้านปนักงานเงินเราบกวดให้บกวดเดียวกี่นาในเด้อเมื่อเดียวดีมวยเด้อบานเมียมันดึงมือไปหายจีบมาป้อนให้เบอร์เดียวตาหมอกันเนาะมันดึงมือบานปีป้อนจังก่อนเราหมดเดียวกี่เด้อให้มันได้สกอร์เนี่ยบ้านยังยีทัดดีลยำยำเธอไอ้ไหนบ้านเนี่ยไอ้มอรุมลูกยำบ้านมือเด้อโอเคไปจับมันนั่งเจ้าลิงใส่คลาสนะโอเคมินเซ็งที่ปัญหาก็มาโยมเยอะโยรกระตงอกนี่เด้อเวซอสแต่เรื่องเงียนน้ำมวยที่น้ำสอบรังน้ำมวยน้ำมันดองคืนสอบเตะกระตาโดยอะไรเปรี้ยยังดำหรือเปล่าชั่วโมงโซนดาราโอ้มาไงปีง่ายใจมาคลิปปีคลิปมาไงปีง่ายใจมาคลิปปีคลิปปั๊มดังใจแค่ได้อย่างไรอ่อนโยนดังจังไม่กลัวดาวเทน่าเลยมันเป็นที่ให้พ่อพอดอย่างนี้วิจิตรดอในดอตีให้จีบันดันศาสตราจายพ้องเนาะโอเคปานนั้นคือบกวัดก่อนยืนคือก่อนยืนโอเคครองประเทศอาบอดไม่นึกยังยี่ปีลูกสาวเหมือนซีฮะยังยี่ปีลูกกรรมสักหาแล้วยังในยี่ปีลูกกรรมสักหาเว้ยครองเนียมจีประเทศคณะปะสังครูจีเราบานจอดประกันยืงๆดังยืนลือถึงออกนี่สอบท้ายมีสิทธิสไรพิบดาบานนกนองสก์ปันแต้มันเอาไอ้แต่ต้องเรื่องอยู่บายตีขณะป้าสังกูชีสลับต่อหายหายเคลื่อนมาดังเรียบเรียบเลยซ้ำสีแดงคือมาท้ายมันให้น่าเสียมเลยกว่าคล้ายบัตรอาชีพกวาดเจนเนี่ยในอยู่บายนะมันเอาเมียนขณะป้าดิตอนนี้คณะป้ามึงงอบเลยเห็นไหมน้องซอกเวงงอบเลยให้
ให้ได้ยื่นยื่นทางงอมาปีน้องบัญชีคณะปะบัญชุมูคณะปะนึกน้องบัญชีรบกกระทรวงมหาดไทยบอกเมียนคณะปะของกูเชียนนั่งบอกเมียนปนุกรรมสุขาหน่อยจังย้อยอาเรื่องตั้งปีบอชนาบอชนาคณะปะของกูเชียนชั่นนำปีปอนดับใบมอปองห้องมาไงบุญปรามคลิปด่ารูปทอดกันจังกันจังกันจังรูปเพียงกันจังจังมากนะให้รีบรอว่าเทียซาเนาะเจ๊เห็นจองเจ๊ที่ฉันไอ้เลือกแต่ครูนายแต่เลือกแต่เรื่องคณะปั่นอยู่บ่ายเรื่องไอ้เซ็งเซ็งเจี๊ยบพอสนอครูนายเนี่ยอัดบานเลือกเด็กอย่างนั้นไม่ได้เรื่องอ๋อขยมเต้าบานกีบพัดดังขนมกะระในใส่หม่อมไอ้เจ๊นมันได้ย้อมันเย่เด็กและจิตเชิงบ่อนอัดย้อมันเย่ย่อแต่เรื่องอ๋อมีเหมือนดูรอบเลียนจังเต้ากอดน้องเปียกับร้องยังผมร้องให้หมอปลาเนาะหายจีลานซ้อมหนึ่งซีกำคำดึกแต่มวยไอ้ผมอวดพระเกจังเมากอดเจเนียนโยบายอะฮังซาไอ้จังเมาหนึ่งบานจีจุ่มเนี่ยขณะปั่นกู้จีหนึ่งรู้ลางวิ่งปุ่ยยืงเด็กนกกระดาแพงเต้ารงจำเปรียปองหนึ่งจอกมาฉับๆนี่หายท่านเจ้าครับยังกงใช่ไหมยืงเธอตามอันรากุนที่ยังไงไอ้สิลุดเดอร์คิงลุดไอ้มาฮาลานานุจังดับเฮ้ยน้ำมีเพียมือสับไงนั่งเนี่ยในจุ่มวิ่งครูนกอดคลานั่งบานตัวประแค่ปีโลกกัมสักหาโดยลุดสิเนี่ยประมาณเนี้ยนั่งไงมุดยำลึกอ่ะยำมันอะไรวะยำมันโดนหนึ่งเคยนะได้ช่วยปองฮอช่วยกันเฟซบุ๊กน่ะกอดปองฮอให้มาไงอ่ะบ้านใบบุญปรำคลิปไอ้จังเท่านั้นบ้านประแห่เมื่อเนี่ยมวยจีนี่ขอตะกาไล่เพราะมีนเราขอตะกาไล่เท่านั้นหนึ่งขอตะกาไล่ข้างกระซูงไอ้ด้วยยมัดยุ่งบ้านประแห่ปรำร้อยดอลล่ะลูใส่ยะได้ก่อนงึบแล้วไงมนเตรียมเตียรอ่ะลุยทีวีนะเมื่อเดือนหน้าปรับดังปรับยมพ่อบ้านดิโซนดาราดังใส่ตีเฮ้ยคือดังคลาดได้ปะน่ะขนมกาลาจิสะได้ก่อนล่างมาชุบไปเจี๊ยบรอดนั่งก่อนบ้านพอดอได้ไว้เจี๊ยบพ่อไปยาวดอไปมนุษย์ก่อนฮะโดยเจี๊ยบยินก่อนล่างมาชุบเลี้ยงๆอย่างเดียวลูกใส่ยับบ้านประคายปรำรอยใจขมจำมวยติดนู่นอะเคาน์เฟซบุ๊กก็ชั่วโมงเบาเลยนักบ้านปีรอยเนี่ยให้มวยติดนั่งกอบอมรากวาดฉบับหลอดได้ซูนโซริดาในออสเตรเลียนักกรอนบาร์นติกไปในออสเตรเลียให้ไปให้จะมันโยประไทยได้ผู้อายนักตะเบะตะเปียงใบจูไอ้มาไงยังต้องไปอายรูปบ้านปีไงนะจีจูไปจืดจูหลมอแล้วคล้ายกับโลบัดสมอลบัดสมเลงเนี่ยจังยิงสู้วิ่งตาตาลูซ้ำลูกำลังขับบ้านลุยนะจะเอาประคายนะอ๋อนะหรือก็มีมุกระบอไอ้เซ็งหรือก็มีเมจาลนาไอ้นาในจำกอดในกวนจำกอนเจ้าหนองสก๊อตนี่จีเรื่องได้รอดทับมาลังกีมีนาปลุยบารมอ๋อมุดจันท่าบ้านนั่งลุมุดเจมุดมุยโวนอตมุดอัมยูซีเอมุดจันทาลุมุดจันทาออกคนช่างอัมไอ้เด้มุดจันทาหรือมุดจันทาใช่ไหมหรือก็มุดเดิมนั่งนักยำข้อของนั่งยำเรือตามบทชู้นะลุมุดจันทาบ้านประคายปรำร้อยประคายปรำร้อยไซโก้นสกไม้มากะโลเวดับปีดับใบดับลาใส่กระใบใส่กระใบแม่ใส่กูนะให้ประคายปรำร้อยจะรู้ว่ามันไงให้มีมกนี้กี่นี่คดตะกาไล่ปั้นยังเฮาก็ขอนบอยจ้าบอยเลยเนี่ยบอยเลยบานปีร้อยปีร้อยเลือกกรรมกรกัดเดปมใบดาราพวกกรรมกรกัดเดแล้วมาร้อยเก้าสิบปีโอ้นี่ยี่อะเลือกนามวยนู่เข็มสู้เข็มสู้ก็ชลายเข็มรวยบ่อยเลยอย่างนั้นนะฮะกิชลายมาทา
นี่ยฐานะลูกปูไอ้มดอลเบอร์เนี่ยกำรับเดิมดอลเลยยังมาชลอยขาดไปเลยดอลแบบนั้นดีนะเนี่ยปั้นแต่นายจุ่มมันนายจุ่มรามันไตรดักนอมปฏิดักนอมมันรู้ผมมวยตะนอมเรียนเนี่ยซาซองเมื่อช่วงตามระยะเฟซบุ๊กอาบอยเลยเฮ้ยอาบอยเลยช่วงวิอาบอยเลยอ่ะเดี๋ยวนี้เฟซบุ๊กวิทำไมบัดบองทำไมบัดบองตัวอองวิคืออาบอยเลยบัดได้ตั้งปีตรำนังมาบัดมาหาบอยเลยไอ้นายบัดบองคอมละคอมละมันง่ายมากพนมเปญดิบัดละโหดหมดเลยเฮียนแต่จังนะไอ้เครื่องไม่มันจังจังได้ทำไมดูคนนี้นะกลมกลมอ้าวอย่างเขาได้ยื่นกระรุบจังทำไมจะเลือกตีมวยสันหมอกเรื่องจำแนกแจกดังยื่นกลมอ้าวดึงกระปีวัยสันเนี่ยการมุ่นเนี่ยการกล่าวตัวไปเนี่ยการมุ่นน้องเวชกูดเวียมเวงก็ได้ก็เวกบางเคยบุญลือประหยัดมุ่นยื่นได้ลูกอมลูกปูลูกเมลูกบองไอ้เจนจอยมาบกกระเท้าแบบมันไปยาวอีสมัยยืงโอเคก็มีบุ๋นเอาคิดเต้าตะกี้นะเมื่อด้วยปุ๋มมาได้ได้ปากกายืงจังเมียมียืงเอาไม่มาบังกายืงทีปุ๋มมาได้เยอะบังกายืงต้องไปยืงเคยเมียมียบ่ยืงไปเดี๋ยวกดจ่าเจรีเต้ากดสิละบดมกละบดกรอยดอยอย่างนาอย่างนาเดี๋ยวปะปอดอวับปะทออะไรทอในสังคมยืงยืงเต้าดับซียิ้มตะบัดบังจูนกอดเห็นไหมมันเราโยตัวอรมนากอดให้เธอไม่อยู่เมียนการเวงวอนคลายอย่างเท่าอันนี้ปล่าเปี่ยมอ่ะเขี้ยวมันชลายนั่งหลบปูเกิดรัดหลบปูไอ้นั่งอ่อนนะปั้นแต่กลมเขี้ยวบาร์เฟซบุ๊กแต่ของบาร์เฟซบุ๊กลางมันยิ่งจะโจมาบนเกี้ยนั่งอาบอยเลยไปอย่างยี่ได้ขี้ยวมันกู้โยวีมันยี่ทีเวียดังครูนวีแบบดอกครูนจริงใบไก่จูงโดดตับตัวหนึ่งรุมกระดามบาดได้ให้ลูกกำตะขาคำตะกายย้อมมาย้อมมาปลาอ้อยปลาไข่ปีโรยก่อนบ่ายจะตัดเดย์กันได้โอเคเรื่องนั่งเวงจังจังมานะเรื่องลูกกำสกหาใบยืงยูยืงยืงยืงสักซาปิดฉบับแดดปะปอระครุนก้อเรื่องบอกก้อไอ้บังจับตัดดอบอชนาปีป้องอภัยใบรวยหายจังเบียร์ไอหนึ่งจอบหรือเหมือนจอบอาไซต์ตัวเลือดตัวลากาพองได้บัวเลือดตัวลากานั่นคือคือทางคือมีนจิตกระซ่าชราหน้าบาร์ซันจิตกอดมีนสกามอภิษทเวอไอรอดบาลังที่มันสบายชัดอาปัญหากอดหน่อยจังนอรำไรยังได้คือสมัครได้คือเตียงการในเรื่องอาโควิด19หนึ่งยังก่อนหน่อยจังหน่อลายลายเดี๋ยวได้ลงได้เวียนกระดาษแพร่ใส่จังครับบังฮอฟเฟซบุ๊กเลยจังครับแข่งบ้านพี่ขังกราวคล้ายยอดประบ้านประพอดอประคายเอาไว้ลูกมุจันท่านในขตกาไล่หนึ่งอ่ะบ่อยเลยเนี่ยนอมซาหรอกเต้าจังนะเรื่องเรื่องมันจังไงอ๋อตะบงเพลียมเนี่ยเนี่ยเดินเอาจุ่มวิ่งหลบกำสักหามนตรีเนี่ยซาปอดเมียนเจ้านะเจ้ารู้ว่าอย่างมันจำชั่วนะเนื้อเปลือดเนี่ยได้กี่กิจกู้กี่ทเวนิยูใบชมาลอบอกกี่ชั่วตรอไปจีปรอดชั่วตรอได้สังคมปฏิทิศกี่มือคืนนึงมันเราได้ลงจำกระดาษแผ่นเต้กี่มือการในเดบการเมียนล้างดอตกปีดองนอไทยอดมินเปรียหน้ามาช่วยบานตีกี่มือคืนภูมิปาตะกอลางเธอปาตะกรรมปิงได้เตาบานกี่มันสำหรับรอบร้อยอดมินเปรียหน้าจอมาช่วยบานตีเองจังอดเดบยังรุงจำในชมวยลูกกรรมสักหาโดยแต่กอดยุลเบิกขาดไปไปเลยอดกาเดจังสมสถิตเจงไปลูกกรรมสักหามาต่อสมสถิตถึงอยู่ไม้ยุงตามใช่ไหมได้อ่านในยากเบื่อจังทุนยุบายมันต่อเด็ดส้มสิทธิเดิมเนื้อปีบกกลมวยมวยเจงมาส้มสิทธิทุนยุบายเวทเราบ้านกาสไดบนโต้ปีสำนักมนตรีมาจมลุ่นอันนั้นจุ่มไว้ดูกรรมสักหาเนี่ยจอดประกันกีท้ากาได้เขี่ยเมายังขบปะให้มันนั่งปะไอ้หน่อยนะเลยปะไอ้
อดมีนชุมนุมเลมีนชุมนุมขนมกระทรวงมหาดไทยใช่ไหมให้ยื่นชอจึงเลือดสกมาคณะปะนั้นกิจคณะปะเราบอกสังคมขมาให้ขนมกระทรวงมหาดไทยอดมีนนั่นถ้าสังคมไม่อันนั้นมวยเถอะจอดประกันกิจขบถปะขบถชันเตะรีชันเตะรีรีจังบานคณะปะจังเอาคณะปะบัดฮะคณะปะบันเอารู้สมัยมีสการมาเพียบสการมาเพียบคณะปะนั่นแหละน้องการช่วยตัวรอดเธอไอ้มืดแต่ไม่พอไปยอดไปเจี๊ยบรอดให้บัดคณะปะระลีเยื่ออัดมีสการมาเพียบไม่ก็เจ้าทานเนี่ยได้เจงมอมมีสการมาเพียบไปเต้าเจนเนี่ยขบัดชันแต่เรียเวงนอนจังยมโยอ่านงบปีเพี้ยปีคู่ระบบมนตรีน้องคณะปะสมกุจินมาจำนวนน้องบ้านเนี่ยสัตว์คู่กันใหญ่สัตว์คู่กันใหญ่ให้ยิงตีโอตีหอมาไอ้จอมยังสำหรับย้อมอักขะก็มาเตย์โยเจกันในได้กี่จอดประกันยิงเท้ายิงเจงมาหน่อยเตย์เจ้าเตย์เจ้าเนี่ยยิงเตย์บ่มราลมอซุนไปเจี๊ยบทับไตเอาขีธาสันเดอร์ปนแทบเบียประซ่าเจียงยิงได้นกระดาษแผลยืนมาได้กระดาแพ้บานในทางได้ยืนมันดังทางปีน้ำได้แปลจอมหมอช่วยตีงการในมอเจียวตีฮอปฏิกิริยาเองของคนนี้มีปัญหาทุนยืนที่เวลาเมียนเคยแปลนะจอมหมอช่วยมันจังยืนเจงมาเธอแล้วบานโอเคไปภาษาจริงยืนได้เสียมได้กระดาแพ้ให้มาเธอแล้วนะไทยทาสันเดอดาวเป็นกิจเธอรอนหอหายว่ามือดังตุบดาโอ้คำปรังตุบสกัดนะอ๋อกลมโจรนเจงจอนเจงจอเนี่ยได้คู่กันยันโอ้สนับนะหรือก่อนเมียนกาตื้อตัวสังงมเสียมันนะเออเอาฉมวยยังเท่าดาวมือดาวตุบจอนเฮ้ไอ้เจงมาประกาศนะปะได้การกันนะปะเบ็ดดงเบ็ดนอตนะไม่มันลือกันนะปะเบ็ดดงจีดเด้เนี่ยเป็นเคยโดยอะไรเนียงเมงใส่มันเนี่ยนับบัตรบ้องลูกมีคมโอจ้าเนาะเนียงไอ้โรสัดให้เดินเอาขนมนังพ่องให้หนึ่งลูกเสียมเปล่าลูกเสียมเปล่าเสียมพลกเสียมเปล่าไม่ได้นั่นไงเจียนเนี่ยอะไรบังกอบังกานังพ่องไอ้กรอยมอกแบบกี่ดังนะกี่สู้กี่นอมีเท่ากี่เจ้าประกันไปเรื่องลูกซ้อมเรียนซีลุชนาวในละกาคาโชมุยนักบานลุยมอนักปลาเหมือนนู้นหน่อยบ้ากันนะปะเดากลุ่มนัดนู้นคือทายโยกันนะปะเพลิงเตียนเด้ตั้งกลุ่มนัดเราซ้ำมันซีนะตอนได้ไปโยเพลิงเตียนมันเบื่อหาโดยจะแขวงไปยังจังปากกาดาเบ็ดโดนเอาเหมือนนู้นผมไปดาเบ็ดโดนเท่าให้อากันนะปะเพลิงเตียนกี่มอไอปลายนั้นกี่เจงดามกรอยได้นี่กันนะปะเพลิงเตียนนั้นดอยหลุดนี่หลุดนู้นยังดอลกี่ดังตอนรถตัวปูนอ่ะแล้วบัดเชิงมั้งบัดกันนะปะได้เนี่ยเบ็ดโดงเบ็ดนอตนั่งก่อบัดโซนเท่ากันนะปะได้เนี่ยพลึงเตียนนั่งก่อลุดโซนเท่าเล่นลื้อเลยยังบ้านเอาไปเอาเลือกกูไปอ่ะเอาคาเต้ได้ยิงจำมือเตียนตาหมดเอาดำหน้ากาในเฮ้ยจะเถื่อไอติดกันนะปะส่งคือเจ็ดจอบให้อาเมนตีน้องสก๊อตแบบอัดไปด่ามันเติร์นไตท้าเดือมีนกกราวสก๊อในคราวสองแล้วนะดักน้อมบรูซามังซีชุบหายชุบทั่วนโยบายหายจำเมื่อกี้โปรโมทนาทีให้เมียนมาดูประมาณเนี้ยเดนเอาเมียนจุ่มเนื้อเตอเชื้อเขามันคอร์ดได้วิจิตรสติบอกเก้ปัญญยังจำมือต่างออกนี่มีนาให้เจนหมกมอประกาศคลุนจีปะเทียนกันนะปังกูจิสไดตี้โดยซามังซีบรูซามังซีลีแลนชุบไปทั่วนโยบายปัญต้มันประกาศท้าครูนไอ้ชบเทวจีประเทศกันนะปะสังคูจีสไลตี้เตียดหายหรือก็อาประเทศจารณานาในออดเดแต่ก่อนในบ้านปังหอบปิมุนนึกอ่ะยีถ้ากอดมาบองรูปมารวมรอดบ้ามันประกอบประกาศรอดบ้าเทวเอฟสกังเพียบบองรูปมารวมรอดบ้าคราวสก็นั่งมันนั่งยีตะคุกครองประเทศหน้ามันบานอยู่มันยีเดให้มันนั่งรอดบ้าอะไรนะในคลาสยังดังนี่นะบ่เนาะขังกาที่ผมดังทางมีรัฐบาลมวยนู่มากร่อมนู่รอดอะไรนอตคอร์โรนาดักน้อมดอยโลกนิยุรัมตรีตบาลบอกตบาลบอก
นั่นคือรูปรวมขึ้นนี่ให้บ่าลูกรอดทับผิดมาเนื้อติดกรองลองบิ๊กชั่วโมงได้เนี่ยแบรดดี้ยังนึกบ้านไอ้ส้มเลียแรงปิดตรงไหนหายมันโจรวมจมวยเต้เนี่ยมันโจรวมจมวยนั่นลูกซ้อมอย่างซีเต้โลนิจุรามันไตรโลนิจุรามันไตรแบรดดี้ยังให้เบอร์โลนิจุรามันไตรรัฐบาลทบาลบกในชั่วโมงทบาลบกนอร์ทคลาเรน่านอร์ทคลาเรน่าเนาะชมลือทาวสวดท้าวสวดโนแมนกอดเฮากอดฐานะกอดไปสมาร์คนี้นะกอดมันเฮาลูกในยุครำใจสบายบอกได้กอดเฮาลูกอดอมสนัยสบายบอกลาอดอมสนัยจ้ะลาเหมือนเธอการโฆษณาตามไปเยอะจีไปเจ้าเกตีนสบายบอกทะเลกูนั่นแล้วบานลาอดอมสนัยตามไปเยอะแต่ลูกท้าวสวดนั่งกอดโปรโมทเปียสาวตอนนั้นกรมกอดนั้นโอเคเวียนชัยแต่ยังแล้วเรื่องลูกสามสิจอบหายเรื่องลูกกำศขาก็จอบได้หายยังจำนอนให้ตามด้านต่อติดจะมือเต้าอย่างใหม่โอเคแล้วมาด้านลูกหุ่นสายเวียนอันนี้สถานการณ์ปัจจุบันหรือก็เปียเตยตะการเลยยังตามด้านหมอนปีอาเตยตะการยังมือคืนสกรรมอภิบรบบลูกฮุนเซนของการดักนอนปฏิจิตยืมมือคืนทำเมียนการคอร์ชโกงนั่นจะเอานะแต่เขาดอลเมียนการไปชังมันปิงจัดเนี่ยเราขนมสกได้กระดาษสกได้คืนทำเมียนการไปชังเด้อนะโอ้หายหมอหมอดอชนำปีปอนดับผมมวยดับผมเปิลชมมือคืนสำหรับย่อมอ๋อลูกโอนโกนขโมยดอกตีมือคืนแบบไม่มันดังนี้มันสำหรับยังมือคืนยังมือคืนครับเมนกาเมนกาพลัดโดเมนกาพลัดโดหายก็ป้อนได้อาการพลัดโดเนี่ยโดยังบากลานยังเบียบากลานยังบอดเบียตัวตัวตามตุ่มรุงเพลาได้อังสัญญาคือถือเอาไอ้หมอนเนี่ยยังมันไอ้บอดนายเดือดกรีฟอร์ติฟายเดือดกรีเอ็นบอดตามสำหรับมาเพลาได้คือเบียร์หมอคือซองหมอนะไอ้เพลาได้คือซองนั่นคือมีนสัญญาบางห้างเอายังบันทอยหลบบืนบางท้องหลบบืนประมาณกัจจโกประมาณเดือดกรีต่อตามเพลาได้บอดแบนนั่งนั่นก็ยังมือคือนามีนกาบอดแบนหายมันโดยไปดามตีไอ้บางยังรอบปีบางคนมารอปีดับผมเปิลเมษาเนาะปีผมเปิลแมกราชนำจัดผมบุญมอนี่มาดองอาปีได้จับพระดาบบดแบนติดมาดองดองเบียร์ระยะปีสามสับชนำสามสับชนำดอยื่นปีนั้นมือเสกกรรมแบบเพียบฮะโดยจีเมียนกาเมียนกาประซาจีงจีงมนมาดองไงนี่ชมจองเป็นเจ้าหาทวีบัตแต่กัมพูชีไปชมมกกัมพูชีสับไงเอาไว้ได้ไปชมมกคืออะโควิด19ขมิ้นเรื่องไอ้ได้ไปชมมกสำหรับรัฐบาลกัมพูชีเรียกรับอาเมนเลยเตะต้องนะโควิด19เนี่ยกรมโยกาในเศรษฐกิจเอนในโยหมอทเวจียุทธศาสตร์ในโยบายดังไปไปชังเนาะอาเมนพลาวติให้ไปยื่นเมียนจุ่มเนื้อยังบานในยื่นขมิ้นยืนยื่นขมิ้นดังขมิ้นไอ้ต่างอ๋อยื่นเอาเมียนอ่านตามด่านประมาณชั่นนำบนยื่นลือให้ขณะปะกูจิตเดลีเต้าดำนางรีได้รถเจงมอนังดาโนมให้ดาจะตรอกในเตรียมตีเอาสนาสมอยู่รอบนังกัดไอเอบีเอห่อเนี่ยนอมริกนิสนาสมอกิกัดไอจีเอสพีประมาณทั้งไอมาคายปีมนนี่อันนั้นโดยท้าวสมบูรณ์ได้ฉันเนี่ยเจงหมกมามองนะอ๋อรัฐบาลอเมริกันกี่หนึ่งถือฉบับมวยดำใบล็อกมุนตรีปกอลุยฮอไฮมอฉบับหนึ่งเจงฮะฉบับเล็กประมาณนี้เห็นมันจ้ำอ่ะให้อ่านฉบับมวยยี่เหม็นแต่เบอร์เธอเลือกนี่มาดองได้ไปเลือกที่ใบฮะปกปีมุนเธอปีดองโดยฮะเนี่ยให้อ่านปีดองนั่งขมายยืนอัดยุลมาให้อ่านนั่งไปคู่สมาร์ทเพิ่มในกายยุลตัวใบยืงเนี่ยยืงยืงปุ่นยืงแล้วกี่มันยืงแหละเนี่ยโดยยืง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 
เนี่ยยิงยิงเยอะเบ็ดเบ็ดโดยยิงยอยอคลาดอยโอ่งกอลเบ็ดไอโอรู้จีกำลังไปทอมแมนเป็นเบ็ดโอ่งกอลรู้จีเป็นเบ็ดโยกูโยกับใบได้เบ็ดจังคลาดเลยเป็นกูกับใบเบ็ดโอ่งกอลรู้ดิเมนเลยยังจังอาการโยดังบอมมันดูยังจังในเบ็ดหูสมาร์ทพิมในการโยดังบอกรกอดเจดเมนจุ่มเนื้อเลยกีเตอร์การแต่การฉบับนุบ้านวิจิกรในมุ้ยพอลไปย่อยรอบบ่อดำนางเรียจวนเตียบนู้นสหรัฐอเมริกนี่เนี่ยไอ้ชมสกอลคือโลวันทอโลวันทอนั่งกอดจีดำนางเรียนู้นครองดำบอลแต่ขมายยิ่งรู้หนูจังกอดเจ้าก้าสลักชนาวไปขมายบัวเรียงรอประมาณชั่งน้ำกับชนาวมาดองจังเด้อปีชนะมาดองหรือไอ้จังยังกอดนั่งมาเตะต้องขมายยังดังขมายยังเบียนการหลงบ้าขนมธนาจะจุนเพื่อครูหรือเบียนปัญหาไอ้มาดองในหังกอดขมายยังเถื่อการไปช่างดาวรถไฟบ้าจังกอดใจหมกมาโจรวมเฉมวยไปช่างมือรถบ้าอ๋อไหนแถวเธอจะบั่มเจียงเจ้าดังไปล็อกดาวน์เหมือนไตรปกอลุยสับแบบยังของอ้อยมาจวนได้สหรัฐอเมริกาไอ้เจ้าจอมพิธาจังเท้าไอ้ยังหรือท่าอ๋อยังสอบลูกนี่ลูกนู่ได้นอสกมายนะยังตะความตรอรอวันทองอ้อเนี่ยไอ้บอชนอลขย่อมบ้านผมเถื่อนนังแก่ไปจูนนะเถื่อนนังเฮ้ยไปจูนตะอ้อยสะพีจวนขบูกฮะเกิดเถื่อแม่เกิดเถื่อแม่เกิดเถื่อแม่ยังบอชนอลอ้อยเต้ารอวันทองแล้วก็ไปมีนคณีคณีกีใบบุญปรามเนี่ยน้องเคยโรยอย่างนั้นลางเต้าสะพีจวนขบูกตะดอนเราทำนังไงทำนังเต้าสพีจวนขบวนนึงเกดาโจทงสมามพลอกแล้วเฮ้ยนี่ปีดองก่อนรองมาเฮ้ยมันทำไมยังปีดองอ่ะตอนดังเลยนอเตอร์จังแล้วเลือดที่ใบนึงจำจำมาผมเคยคลิปมวยทาสมบทกิ่งยีทานังทีที่ได้เลือดนี่แม่โดยเลือดมนเลยเลือดนี่แม่โดยเลือดมนปีนู่นนอปีผมก็ต้องไปให้จะปีใครอาตอนใจอยู่รูปเรียงเลยเบื่อเต่ารุ่ยบอลเมนเถอะต้นเต็มเนี่ยปีคายนั่งยืนเบอร์เคยเนี่ยรัฐบาลอเมริกันไทยบัตรเมนปัญหาเนื้อได้อาการในสถานออรอบเกาหลีเนื้อจะด่าลุยจะเอาสกมายได้ต่อยลุ่นซ้ายเฮ้ยเนี่ยบรรดาขมายต้องเอาแน่นอนเลยเกิดสมตัวพอนั้นไงนี่ชาวมันบานย่อเรื่องเนื้ออาการสถานย่อมันยีที่ปูเรื่องวิจารณ์นะเรื่องหรือก็ยิงกระดึงยิงสั่นนะครับเป็นเรื่องในอเมริกาในชั้นอ๋อทั้งหมดนะอเมริกันขาดบอลจราจรนะบอกทำมันเยอะแล้วโยนมันเยอะขาดบอลอเมริกาในชั้นให้หลับมาดอนอเมริกนี่หนูเพี้ยคังกาดในสหรัฐอเมริกอ๋อผมเปิดรอดโดยคนตึกจำนวนเล็กเล็กแค่เล็กสบายมั้งนะแต่เป็นเหมือนโดยเราจะปนปีประมาณชั่วโมงที่หรือว่าสึนามิในไทยได้แบบทุนนอปนังปีนะปนท้าก็ว่าเลี้ยอ้อแต่สบายนั่นเลี้ยอ้อด้วยคือมันลมที่ปนเอาไปแต่ค่อยอ้อนะให้อังสรองอังยิงอังสรองเปียบรังนะแต่อินสรันนั่นนะแต่มวยมีอินสรันนั่นก็เกมันไอซองบานเบื่อหัวสมัติเพียบเบื่อหัวหลัดสมัติเพียบหัวหลัดเพียบหัวหลัดเพียบในการซองบานมันจังอัดซองบอลอัดซองอันนั้นอ๋อๆแล้วดอกเรียนนั่งเทียบบนโจดอมาเรื่องเทียบดอกจังยิงมืออำนาจจะบ้าลูกโจไบเดนเนี่ยได้บ้าชนะไอ้ลูกโจไบเดนบ้านในท่าเบื่อเหม็นอย่าเข้าได้ปนแต่ของกาลติสะมวยได้เบสโซยเบสโซยจะบ้าโจไบเดนเนี่ยจังบ้านกินยีท่าแต่การนายยืงเธอไอ้มวยเข้าให้แบบเข้าตีดะยืงผมท่านเธออันนั้นเข้าให้เต้าอยู่มาเกิดมือสั่นได้ยืงเจอแต่เกิดทั้งเต้าปนเนี่ยเต้าขนมเข้าแบบเข้าดิไอ้ยืงมันดังจังจับตัวซอยอ่ะให้ยืงน้องบรรทออำนาจอ้อมาเรื่องเต้ามาเรื่องอ้อมาเรื่องมาเรื่องจำจังยีท่าโจไบเดนคือลิอาชปัมอ่ะเอาไว้เดี๋ยวก่อนเขามุนบอชนอตนั่งการดูนอตรอมเมื่อกี้เธอระบองระบองจำนายลุยชนะนะเธอระบองมันเอาไอ้ปู่อาเดงอิลลิกอลอินเวสชั่น
พวกเอาโจมอสหรัฐมันข้อฉบับมั้งนะเกมันเอาไม่ออกตามข้อฉบับดิเบอร์ไอจังมอเกมินทวีเอาโจลให้เกมเป็นหนึ่งมือเราฉบับนั่นมันเราฉบับส่งมารู้เนื้อนุ่งกระนั้นกูอ่านครูเอาไม่ออกดิบางทีอ่านครูโอเคโจมอนั่นคือฉบับอะไรรูปกรรมฉบับกี่ใหญ่โจไบเดนเงือบบานจอประเทศได้ดูนอตรมจับแล้วกี่รุมเลี้ยอากูการนั่งจ่อเถอะจังเหมือนดูรอบเลี้ยนนะมาเลี้ยนเชียงนี่นะโอ้มอมองมอด้วยเหมือนดูสระอุ้มเทลางยุนฮอนเอาอับไก่ซานจังโจมอนนั้นสงอมเชิงยิงกระดัตรเอานะอ๋อบอกปุ่มลุยอ๋อใจนี่ใจลุยรู้เนี่ยมออยู่หายมินฉบับอัดฉบับอย่างนั้นในบ้านต่างออกในเอเจนต์อุติฮอยังมันดังไรดิก็เนี่ยมาโจก็โจมามาเราทหารอเมริกนี่เขาจะมาเราจะมาไม่เอาแต่โจมาดอกเนี่ยสังกอมรู้ธนาดอกมารู้นู้นไม่ไปบ้างมีแต่มาเส้นกัดสมาวมวยกัดสมาวเกี้ยก็มาไงรอมาร้อยปีรอยเด้อไม่ได้ให้ไปยืนกับปงกับเธอการยังอ่านนะมาสู้ยืนขนาดไอ้เมียนฉบับเบรดิ้งกี่มันมาสู้หรือเปล่าต่อยยืนอัดฉบับให้ยืนได้แต่ประกาศปัญหาตัวใจอ่านนะได้บางไอ้สู้ในไอ้เช่นนะเมื่อสมการมือเมื่ออันเมียนการอะไรกี้อันนั้นเขาฉบับให้นักสหรัฐอเมริกนี่เบียนกรมหุ่นปุ่มเนี่ยค่อยมากรมนี้เวทเวการเอาเหมือนกันเวทเวบันบาร์บอร์เหมือนบาร์บอร์เวทเวโซเชียลซิเคียวริตี้เอาเหมือนกันก็เมียนได้ก็เมียนได้จังมาหน้าเรื่องค่อยให้หนึ่งตรองนั่งทั้งกรมนั้นทั้งกรมน่ะเบียนดอกนี่ประเทศนั้นโดยประเทศนั้นเบียก่อนแต่งหินจราจรกว่านั่งด้วยนอแล้วหอนั่งมาเรื่องตีมวยเรื่องตีปีนอับการในสถานโจไบดังเลยอาชปัมนั่งเรื่องนั่งมวยตีมอดอสก์วิ่งซาบินซาบังไงประมาณไงนี่อาตึกจำนวนนั่งมาเนี่ยอ๋อผมไปรอตีนั่งเลยรอคลีนมาซินนะคลีนมาซินบอกปุ่มเลยคลีนมาซินบอกปุ่มเลยจำปุ่มตรนเรียนั่งปุ่มอะไรตึกจำนวนน่ะดมจังไปงอกอ๋อดาประปายประกาศปัญหาลงสังคมเต๋อเราประดอลเราไปเวลาอ้อมายางได้มายางถอนทางเวียนปัญหาได้มาเส้นบอปุ่มลุยยังเมียนจะบอแล้วถอนนั้นได้จันสกัดน่ะจันสกัดดีโดยไอ้บอปุ่มจราอันเป๊ะโอตีฮอนะแล้วยืงจะเปะจันมันเลียนแล้วลุยเวบอจราอันเป๊ะเจ้านะเวรอบมันเรียนแน่ปนัสมาหนึ่งมาเมินนี่มีน้ำไหลไปมาเมินนี่ปนังกาจะเปียกี่มันเรียนการนู้นนู้นอ้อจานะจานะลุยมันเรียนนั่งได้แล้วเนี่ยไอซองกี่มันเรียนเบ่งบ่าน้ำไหลลุยมีมาเมินเนี่ยเบลานเมื่อแสดงการน้องมวยใบเมินเชียงบุญเมินเชียงอ่ะแล้วผมใบบุญเมินมีอะไรชี้ทิศจังถอนนั่งได้จันข้างหน้าไม่กังข้างเรื่องนั้นจะเรื่องมวยท่อมดามริกังเด็กจันข้างนามริกังนะผู้บุญมินปากบอลใจลอยแค่แถวไปน้ำเมาโดยจอมติงเตะยังไม่รอสิเตะนะโอเคจอมติงเตะออกมาผมจะเปะลอยถึงเนี้ยกี้มึงการเนาะออกมาดามเตะมวยสามสับเมินอย่างเดานั่งขยมดาวน์เพย์มันเบต้าผมมวยเมินเนี่ยพายเพย์ร้อยเปลี่ยนนะผมมวยโอเคตบมวยเมินเนี่ยจริงๆผมใจลอยพายบุญเมินมาเพย์บุญเมินนี่เดี๋ยวเพย์สามสับฉน้ำปีเป้นู่มาต่อปีนี่เดี๋ยวเพย์ปรามฉน้ำโอเคแล้วสามสับเมินการเนาะยื่นติ้งไอ้บ้านให้เราสามสับเมินของปีนี่ติ้งไอ้บ้านถอนนั่งจังอาทนีกี้ได้เอาคำใจนักบาลในท่าคำซองละสามสับเมินนักปุ่นยังจะเปลี่ยนอะไรกันละสามสับเมินปั้นละสามสับเมินกันละติงเตะบานมุ้ยติงปีนไอ้นี่ไอ้เอาคำใจก็ป่าแล้วเด็กติงเตะปั้นนังอัดได้ด้วยเหม็นสามสับเมินนะด้วยต่อจัดสับเมินจังลุยกันละสามสับเมินแล้วนึกทำไรจัดลุยนึกเงาทำไรระบอกนึกไปเราทำไรจัดสับเมินต่อไม่ลุยจัดสับเมินติงมากแล้ว inflation โอเคแล้วตลอดมาเยอะเรื่องนี้เว้ยนะเรื่องโลหะแสนไปเอาไว้ได้ไปจีบรักคราวปฏิคลองปฏิมาจำนวนโตมือเคยท้าด้วยมันจำเต่าเบื่อแม่นให้ตะโบงตีไล่ป
ัญหาเรื่องมันจำเท้านั่งยังมือเคยปีผมเปิลแม่คณะมาดอปีนี้มาดอปีเดี๋ยวยังมือเคยนะฮะโดยจีเรื่องอะไรเบียร์อริยาค้าสามสับชนะจังขนมปีสามสับชนะไม่ยังเกิดนะไปให้จะมีเรื่องไอ้บุตรเซย์ไงเนี่ยยังตกอันตรายสั้นยังดังแต่เรื่องไอ้เด้ปนุมินมินให้มีเรื่องให้ยังตกได้ไรยังมือไปบรรทบหน่วยตาบานถ้วยใครยังมือเคยอ่านเธอเต้านุจราพอไปจับหมอกขมายบานจราให้ไปยื่นยีไปย้อยหมอกขมายนั่งเคยทำเบียนกาผีวอดยื่นเบียนเพลาทุ่มนาเต้าหม้อยื่นเบียนเปียสบายนู่ปิดแต่เชื่อมแต่ทมอมันดูมันเนี่ยมันเนี่ยเบียนกาเงียทเวเนี่ยอัดกาเงียทเวเบียนนัดเพียบเจนหมอกเกลาหมอกเธอกาเราปฏิเกลายื่นสับไงนั่งเราเกลาปฏิเจริญมือเคยตามบทชูอาซีไรอ๋อทำไมละเฮมละฮามดักไม้ดักตึกนั่นแล้วอัดไม้อัดตึกเวตันนี้โควิด19ไอ้เขมียนาพี่บ้าแล้วอันนั้นบุตรชุเสรีบุตรชุอาซีเสรีนี่บุตรชุบุตรชุอเมริกันปันท้ายกรรมบุตรที่บกกระลึกได้ทั่วกามวยจำนวนโต๊ดนครองในบุตรชุอาซีเสรีนั่งมีนเนก้าบำราคณะป้าประชังเนี่ยตอนจังไงตัวย่อปอระเมนแต่ปอระเมนอักระอักระย่อมาเธอกาบสับสายแต่บางทีคือท่าไปจังแม่มันนึกนั่งคือท่าเวลุ่งจมวยน่ะซีไรนั่งบุจิบุตรอาซีไรนั่งเวเมนเมาอยู่มาเฮ้ยตั้งไปชั่งมาป้อมบุรหาสปรัมเมาตั้งไปเนี่ยใส่อะไรเนี่ยอัมเคนไอ้ห่อหายมันก็จะนะจะดำนอมาเฮ้ยความมันดูดอยู่อยู่แล้วเกมเมอร์เคยนะอ๋ออาซีไรแล้วจะเอามาเสียดตั้งไปอาซีไรโยกูลกามวยบำราสกรรมมาเพียบระบอกคณะป้าประชังคือลูกสามบางสีนะรอเปลูกสามบางสีเจนมีสกปรังมอดอสารามริกอาซีสไรจีสถานีตีมวยตำเนตตำน้องทั่วกาสัมเพียจมวยลูกสามบางสีปัญญากากระลองมอปะให้จะปรามบำมวยแค่บิดมาชนำกระลองตอนนี้อาซีสไรทะเลดอกบาดาลบอกละโฮดอกปิวนิวสมออยกีจุยไลจุยปังฮอไปโจตัวน้องอะไรยูทูปพองไอพองเฟซบุ๊กพองเนี่ยเอาไปจูบซับไซด์ดอนเมนเดอร์มือให้บริการนะอันเดอร์มือจูงกันอเมริกันกี่บัตรจ่อให้ได้กี่บัตรจ่อเนี่ยนะได้ไหมคือเนี่ยทเวก้าของอาซีสไรน์นะเห็นไหมบุญอังทเวก้าได้ไปซีประคายเนี่ยต้องบำราเนินเนก้าแบบเข้าเวดอยืนเจ็ดขมายเนี่ยเนี่ยครั้งนึงจะไปหลุดหุ่นแสนรูปใบไหมเนี่ยเนี่ยมีนาฬิกาจมูกเนี่ยเนื้อสก๊อตไม้ปั้นมีนาฬิกามองกระดาษแบบช่างเบี้ยบานพออย่างไหมเบโดยคืนยังนะตอนนั้นยังโอเตียห่ออ้อฮะยังมีพี่อ้อยอ้อยุลอ๋อตลอดมาบ่อยอาซีไรเปลนี่หลุดซามาซีมาตามไปแทนเอาผมไปมาเอาเปลนี่อัดเมนเฮียนเฮาหลุดซามาซีเต้าสัมผัสเตี้ยเต้อัดเมนเนี่ยให้เบอร์เฮียนเต้ามาดองนี่เตี้ยนะอาซีไรจับไม่ประกอบการอ่านนะสลับดิสามไงเนอตามมาเฮิร์นมือได้สลับน่าตามาเฮินดิตามาเฮินในยี่ปีเรื่องตรงเวอร์ดับบอลในไอ้เข้าห้องเต้าให้โยมาปรับสดับในไอ้ให้ในยี่ปรับในไอ้เด็ดในไอ้ทุนนั้นเข้าหายในไอ้ดาวเข้าเบโดยไปเจี๊ยบรอดขมายนองสก๊อตนองนกแก้วสก๊อตในไอ้กระปงดาวตามโลกซามันซีนั้นเข้าหายนั้นการยูเคยมาขย่มมาปนใต้ขย่มก็มันบังคับมาไอ้ในไอ้ดาวตามรอดบ้านของสก๊อตได้ยังกุยโยมาไปจารณาเมื่อสั้นปีสกามาพิบรอดมนุษย์ดังใบดังบุญนั่นแหละโดยจำเรียบรอบโฮไฮมั้งอ่ะปีนี้ยำโยลูกซามังซียำโมเทกาบิพีนยำโยลูกฮอนแซนยำโยลูกกำตะคาพองได้คราวปีสระพยำไฮมันโยจะตกดักจีเรื่องบ่บองพอนผมบองโกนโกนขมุยนะเรื่องดาวใจนาในวิจิตรที่ระบบผมบองโกนขมุยเหม็นพอไปย้อยบ้านมันขยำได้ดูขยำอาเมนชอชมัวจีใส่มุยอ่ะนกครองกันนะปานามุยขยำอาเมนขยำจีแนบิพีปัญญาฮะสงกรมขมายสมจมเรียบไปจังนะโอเคแล้วตลับมาบีคราวปีย่งคืนพระพระโดมุนอ่ะโควิด19ในรถกัมพูชีนั่นคือมีพระพระโดตมรงในการดักนอนแบบไม่รู้แบบไม่อย่างนี้ยังเคยมีการไพ่มาโดอ่ะโควิด19ในการเมืองล้างในชั้นปีป้อนมาไพ่ของปีป้อนมาไพ่นั่งบานในทางอัดมีสลับมวยตีดำเนินการทอมาดาเนี่ยเธอการเนี่ยรอตัวตัวเตียนใครทอมาดามาดอปีปอนมาเพย์มุ้ยมันจับประดามอ่ะจับประดามทั้งเงินเหมือนเต้นคือมาเพย์ก้มแผล
มันจับประดามจับประดามก็มีสลับประตอประตอมาฮะโอเคปีปีนู่นมาอ้อปีนี่ยื่นดังถังออกนี่บัตรสนิยื่นทุกการเปรียบเทียบประเทศกัมพูชีมีมีมีกำลังแบบไม่เนี่ยประเทศอะไรเนี่ยไทยมีกำลังแบบไม่ประเทศอะไรเนี่ยเวียดนามมีกำลังแบบไม่เนี่ยนะก็อาชายท้ายืงอ่อนอย่างกี้นะปูประเทศยืงสังเคราะห์บางยี่ทางประเทศยืงสังเคราะห์ประเทศเวียดนามก็คือสังเคราะห์ประเทศลาวก็คือสังเคราะห์อัตประเทศไทยดิเบอร์เมียนนะบรรลับไปกับปอกไปหรือปอกหนองสก๊อตเนี่ยมันยืงสังเคราะห์มั้งสังเคราะห์บลังเดสังเคราะห์แต่ตองยุนฮอไอฮอไฮจังมั้งจัดตัวสังเคราะห์มาบรรลับไทยหรือไปหรือปอกต่ำนอกน้องน้องสังกุมบอกกี่ไปกับปอกดิโอเคมันในยื่นอ่อนอย่างกี้ปันใต้ในชั้นนำปีบอลออกไพ่มวยเตะต้องนั่งรอมัดโชว์ใบงาปีอายุชีวิตปวดรอดได้รู้นู้กล้องการกบกล้องระบอรีรอดระบาดยื่นมือเคยเนี่ยแล้วยื่นตีนอากาศในมวยวัคซีนย่อมาจักดังเบย์ระซาอายุชีวิตปวดรอดในไทยอย่างไหมในเวียดนามอย่างไหมในขมายอย่างไหมขมายยื่นบานจักดองติเบย์นะจับปลาดำจับที่ใบบานคลาดได้ปนใต้ประเทศไทยเว้ยเนี่ยเนี่ยคลาดเหมือนตอนบานจับที่มวยหนึ่งตีปีพองได้ให้บอสันเดียบานจับเว้ยเนี่ยประเทศไทยสอดไงผมจองสะใส่เอายีไปเจียบรถไทยมั้งเนาะแต่ไม่ก็เอายมยีเจ้าเจียธาไม่ก็ยมหน่อยเนี่ยดังเจียงเนี่ยเราสอดมาจอมไทยอย่างที่โอเคเอาเรื่องออกเนี่ยบ้านในตอลเมียนลอยมาปีมาป้อนผมเปิลร้อยมาป้อนผมใบร้อยมาบ้านจับน้ำปีมาจุลทั้งกาปีน่ะแต่สกขมายังจับมันออกลอยมาเรียลทียี่ติสันชายมันจับมันห้างนะขมายังบนระบงในปีเดียววัคซีนโจมาดอลเบอร์เมียนปัวอาบัมร่าขณะปะปะชังน่ะมันตั้งอยู่บ้านพ่อไปย่ออีเบียที่เขามันดังแน่ไปจีดึงบอกกี้นะคลาสเกิดทับปีสิทธิหรือคลาสเกิดทับย่ออาเพียซามาบ่มพอผมพอแล้วขนมในสำอบมีสำอบว่าเวประจักษ์ไปกาเปิดก็จะบ่มพอผมพอแล้วมันเอาไปจีบร้อนในจัดนำตีส่งไปแต่ลูกซ้อมบางซีนั่งก่อบ้านก่อบ้านในเย่ท่ากรมจะจับมาทนำมาบอกไปสัตว์พี่ไปไอเมียนครูทนายนั่งปนดอกกลอยมาตุบแรงจ้วงเนี่ยกลอยปีปัจจัยประกอบขมายยืงนั่นยุลยุลนะเอาเทตราดจักเนี่ยบวกกิจจักปีเบมเมินฮะเบอร์กิงอปีเบมเมินจักมวยกีท่าให้รอดทางบ้านแล้วบ้านเหมือนจูนโกนเหมือนคุณเจ้ากองรัวซ่าจักบางห้างยืงกุกในติดมนตรีครุบจวนถนัดนั่นคือนอมโกนนอมเจ้าเดทเราหนุ่มไว้ตามถนำกับน้องมาจักบางห้างเนี่ยจังปัจจัยประกอบคลาสคือนั่งเบอร์กิจจักอันจะจักเบอร์กิสลัมสลัมมวยกีท่าจีสลัมรวยได้ดอตุบแรงจอบโลซามาซีนั่งใจหมอบไว้ยาปากกาทนำวัคซีนหมอสับจันนั่งเมียนไอเก็บบางผินิดรำเต้าตาในจ่าดมไอตีเห็นไหมโลซามาซีนโยบายเราบ้านโลซามาซีนบ้านในทักเมียนกูไอมุชบัตรอเดนโยบายเบาอ่อนหมอดอการติสะเมื่อเดือนมือเต้ามันรวยเต้โอเคดอเคลียร์หมอสำรอบให้สมกาจ่อจ่าสมจอจามือกี้สมยีมือกี้ปั้นมุนยีมือกี้นึกโอเคเจียไอ้ต่างกับเท่ากับเท่าดั่งมุกิสันนี่โยบายลูกสามมาสิตามมือละครองโก้ดาวสมจอจาให้กล่อมกล่อมมันสับไงนั่นจังกันนะปะสังกูกันนะปะไปเจียจุนเรียร์บ้ากูแต่ดอกทรายเรื่องดีนูเราเมียนกาจอจาบ่งรูปมารูมคณียืนขมายมาปัญหาเป็นมนต์นั่งนะอาเป็นครูนไอ้เมื่อเคยนะโอเคกี่ขังขนมเงินเอาสกิมเธอได้อ่อนนะอ๋อครูนไอ้กรอบกี่อ๋อเงือบล่างคือยังเงือบล่างเงือบยังปูเบตอจ่อการปองเจนวอร์เท่าไหร่ไงมาพยายามบนไปจากการอาคลาสจียุนฮอตตั้งปีอาละมองตั้งปีไอ้เต้าปีอาเมริกันก็มีคลาสได้ตาบ้านถมซาลงกือทางขมายนั่นก็เกิดเงือกมาได้โจรู้ไม่จังมาหลับแต่เว้นเกี่ยวไว้ขนาดนะกกอนี่ระดับพอตอนเมย์อาเมย์ประกอบกับการห้าเมย์ประกอบกับปีดองอ่ะ
คำจำมุนโลกฮุนเซนมาประชุมองการสหประชาชาติคำกึศทัชนำปีปอนดับผมบุญดับผมใบผมดับผมใบดับบุญมาประชุมองการสหประชาชาติจูลยุนฮอกเกจิมาหม่องนะจูลยุนฮอกเกจิมาน้องเมียนต่างปรุงมันมาจมวยพอนะลูกสามเมืองซีดังดังฮัลโหลฮุนไซน์มาปากกาหม่องอ๋อปูยื่นนอมในทุกปาตกรรมประช่างหลวงฮุนไซน์โจมาประชุมในนิวยอร์กจอมตะโจรวมใบบุญทั้งไงได้หลวงฮุนไซน์ลางปีนอมาหายลูกสามเมืองซีปากกาหม่องที่อ๋อสมทุกจอมันไอโจรวมบานเทดอยดอยในสเปียร์ยุโรปกินจืดยิ่งจะจูบอาไม่อยากท้องนะกีเต้าทั้งไงเศร้านะมาพนัยเต้าถ้าติดกีเต้ามาพนัยติดเต้านั่งบ้านก็มอใส่ไงเด้อดูซองมาซีเนาะจำตัดกูมือไปนอนหมอนมือเตะหมอนอันนั้นเลือกตีมวยอ่ะด่าเลือกตีปีทั้งไงมาเพย์ผมบุญฟิจิกาปีป้อนดำใบได้ที่ว่าดำใบดำบุญปีป้อนดำใบดำบุญเนาะจ๊อกจับหลวงฮุนไซน์มนุษย์อ๋อตาว่าจะดอปซาลงคือกิซูเนี่ยมุกในกานะมนุษย์ทอมาด้านะดูหยีพูหมายกรมหมายใหญ่หมายอีกจ๊อกเราเนี่ยสไอ้ที่เนี่ยสไอ้ไก่ลางไก่ไอ้เนี่ยนู่นไก่ลางบานเต่าบานเต่าดังในสมโตพองได้ขมวยไก่ลางมาพนัยที่โซดาวีที่โซดาวีอย่างเงี้ยมั้งกิเต้าสมตุ้มอะไรยังมาเนี่ยในกิจจุมคณีนอุปสาลงคืนนั่งกอกิซูเนี่ยมุกเนี่ยกาดำนางรีไอเดรจอสองนะไม่เท่าแอลดอมมาดออลูลูโอวาลีเจนมาเนี่ยหลังยืนห้ามาแล้วไงมาแล้วไงยืนรอโอตายเด็กในลงคืนนั่งยืนไปโอตายหลังไถ่โอตายลงคืนหลังไถ่สมตัวกับปงไลโซปงไลเยอะกาเด็กเม้นเฮ้ยบุ้นเม้นต้องบุ้นผมบุ้นวิจิกาบุ้นวิจิกาโอ้ผมเอาบ้ามาโอเคผมบุ้นวิจิกาโอเคออกกุญชาโอเคผมบุ้นวิจิกาเม้นเฮ้ยบุ้นสมตัวผมบุ้นวิจิกาคือขอรักย่อมมั้ยคือมนุษย์ปงสลับย่อมย่อมเย่เม้นข้อหลุดซ้ำมันซีเต้าจับโดนหุ่นสั้นผมบุ้นวิจิกาโอเคเม้นเฮ้ยผมบุ้นเนี่ยโอเคแล้วเหมือนยืนเย่ดาวเนี่ยเท่าปีนี้เท่านั้นแน่1ตำนางเรียกมาจํานวนมีญอจํารานี่ខ្ញុំចាំគឺញอចํารานមកគេទៅដល់ហ្នឹងផ្សេងផ្សេងទៀតខ្ញុំមិនចាំអស់ទេអញ្ចឹងគេជួលអូតែលនៅលុងខឿនដេកគេដេករួមគ្នាអូតែលបើឡើងថ្លៃពូវាបាក់ជើងក្រែគេអស់ពី3ដល់តាមស្ដាប់អាដេងធ្វើ live show មើលទៅរុងសំមិនស៊ីអូវ៉ាលីចេញមកមកដល់ airport ស្រាប់មានអ្នកកសែតហ្នឹង3 4ក្រុមហ៊ុនកសែតមិនសួរសំភាររឿងអីអូណែណែស្អីថៃគេណែណែគេមិនឲ្យខ្ញុំឡើងយន្តហោះទេព្រោះថៃគេមិនឲ្យខ្ញុំចូលទៅប៉ុន្តែสำหรับเนี่ยครัวกันยันเอาแค่จะเจือนปักย่อมกระทามุนกี่ลู่สะบัดยนห่อยืงนะวิอัดปัญหาดิยืงชี้เต้าเอาของแอร์พอร์ตเวจีแอร์พอร์ตไทยแมนระบาดในรอดบาร์แมนเป็นกี่จูลแต่เอากรมหุ่นยนห่อยเหมือนเนี้ยยืงลางยนห่อนั่นคือขนาดไหนคอร์ดได้ลางมากแต่ถอนนะมาดอไทยบดไทยกระนั้นมาดูเนี่ยบดจังมากราวแอร์พอร์ตเป็นปัญหาเราสังคมคือจังเนี่ยไอ้นกน้องแอร์พอร์ตมันเอาเนี่ยไอ้เจงดิผมมุ่งเนี่ยเอาเจงไปแอร์พอร์ตไปเถ้าปังฮางไปวีซ่าพาสปอร์ตหรือก็ไอ้เนาะหรือก็ยื่นอะไรเนี่ยใช้ฉลองตัวน่ะในที่นั้นนะจังไงตอนจังคืออย่างฮอตนั่นก็ยื่นตลอดแอร์พอร์ตโดยปีนั่งเนี่ยเนี่ยใส่มือสกู๊ดกระไรมาตลอดไทยก็เอาเจงเนี่ยไอ้มันไอ้เจงมาทีเท่าตลอดเดวิ้งกี่รอยืนห้องเอาจี้หลับมาวิ้งเดียวปั่นการลูซ่ามาซีออดเลยประกาศถ้าพนังมั้งยังจังอ่านน้องน้องคือตอกบะจีนเกรอไม่บ้านคือมุกลูซ่ามาซีเลยสามสัปเหมินหมดแล้วเจาะในที่
ให้ขมายปั่นนั่งให้อดกึดดิกรมหอกตีมวยชมยีห้ากรมหอกตีปีเรื่องสกรรมเพียบตีมวยสกรรมเพียบตีปียังมือฮะเอ๋กูตามดานมาเดินนึกฮะโดยเบากระยังไม่ดังยังร้อนที่จะเคยเนี่ยยังจังเลยนั่นฮะโอเคแล้วยังตลอดมายีไปเรื่องสกรรมเพียบสกขมายไปจะต้องโควิด19โอเคประมาณไงมุนฮอฮะเมาเนอะเบื่อเมนจกเมนล้างปนเนี่ยสลับปีเลยปีเลยจบละโหดนะมาให้จะมาติดอ่ะปีอ่ะติดมุนนะปีเลยละโหดดอกมวยดอกปีดอกใบดอกมวยดอกปีดอกใบเบื่อไปมุนที่นั่นล้างดอกมาเพย์เชียงของเมียนะสลับดอกตาอารีโคดปีไงใบแล้วยืนช่วงเหมือนไงบุ้นไงใบเนาเนาเนากัมพูชีโอเคไงใบกัมพูชีมาไงปีนึกยังไม่แน่แต่เราบนมาไงนะเนี่ยสลับมัดทะเลเนื้อซาลมาเล็กไปเนี่ยเนื้อซาลดับปรำเลยอันนี้ปอนด์เมียนในเชียงบานแต่ตัวเมานะตอนนั้นคอสเตอร์ติงตัวอย่างนั้นสมจุดกายพร้อมปั้นแต่มันดอปีเลยจีเบอร์เมียนแต่ปรำเต้นเนี่ยแต่สลับเขาเนี่ยฉลองมาในท่าเชียงบุญรอยเชียงบุญรอยมันดอบุญรอยหาสับเตะเนี่ยฉลองเนี่ยเพียบมาแล้วมาในเชียงใบรอยปันแต่ก็มันเลือกไปใบร้อยห้าสัปดาห์นั่งในกัมพูชีนะโอเคอะไรยังเปรียบเทียบนั่งประเทศไทยเว้ยนั่งประเทศเวียดนามประเทศเวียดนามทั้งไงโดยยังไงนั่งคือทั้งไงโดยขณะทั้งไงใบนะสลับใบร้อยสามสมใบรีแอมมาเมินปรำปอนเนี่ยเจียงมาเมินปรำปอนเนี่ยเจียงมาเมินปรำปอนเนี่ยได้ฉลองพี่มาแล้วเขียวมันโยมาทีรีแออันนั้นเนื้อขางเวียดนามรีแอขางไทยสลับปีรอยเจียงมันเลือกปีรอยหาสับเตรีแอฉลองนุเจียงหมื่นหมื่นเจียงหมื่นหมื่นฉลองเห็นไหมนั่นเราไทยมาในมันคอสเตอร์เนี่ยประมาณหมื่นยูนนี่ประมาณขางไทยนู้นได้เจียงยูนติโอเคอันนี้นี่จะเป็นเรื่องโควิด19ได้ริระบาดขมายนะดักนอมดอยลุคนแสนบานในทางโควิด19นึงยื่นมินกาปลอดซาเจียงปฏิจิตค้างช่างไงนะได้ปีดาวม้อยื่นดังคลุ่นถ้ายื่นที่ปฏิมุ่ยอ่อนเจียงปฏิทั้งปีนึงทนายเอฟเซนปัญหาแล้วจะตอนเรื่องสลับรูปวิ่งขังขมายยื่นกรอนบายเจียงเห็นไหมโอเคปีทั้งไงนี่ต่อหมกได้ยื่นบานดังบานลือบานเคยโอเคเนี่ยเนื้อกราวประเทศประหารจะมันดังได้มันเบิกย่อมในยีเต้าเนี่ยเนื้อครองประเทศเนี่ยได้ตามตามสังคมดังดังใบรีบจอมสังคมดอสไลสังคมนั่งเอาเมียนกาประสาตัวมุกตามสิ่งใดเต้ากาจองบานระบบปิจิปรอดเนี่ยระบาดบานโอเคในเมื่อย่อมไฮไลน์ที่เนี่ยนาคาบานดังบ่บานดังแน่โซมอะไรเนี่ยคำมันของน้องหมอกรถไทยบ้าบานบัญชีบานบัญชีติงลานฟอดมาร้อยเครื่องไม่เจริญมาลานฟอดมาร้อยเครื่องลานนู้สำหรับดักวัคซีนปุ๊บน้ำมันกินมันปอบดักตูดังใบดักสาววัคซีนนึงนะเนี่ยดอมก็ตามคาดมวยมวยขนมลานมาร้อยนึกบานย่อหมดใจตามแค่ตั้งอ๋อตั้งมาเพย์ปรามแค่นั่งตามโต้ตามท้มตามไปเชียร์บอลตะจราน้องน้องแค่ในมวยในมวยแค่หน้าท้มนึกบานดอกบุญปัดตัวมาบานใบบานหนึ่งบานปีมันเนี้ยตู้เมนแต่นักบานมวยอย่างนั้นนะปั้นสลบมาร้อยเครื่องลานฟอร์ดติงปีอาเมริกในเต๋อยื่นสู้ไปให้ได้ก็มันติงไปจันให้มันติงไปจันจังยื่นกระทาเวียเตะโต้หนึ่งกุลน่ะเพียบกระทาบานได้ดิเมนการในชาติหรือก่อพนักกาตูดมาในประเทศกัมพูชีประเทศอาเซียนครับสับไงนะประเทศกัมพูชีประเทศประเทศไทยอาเซียนกระทาเพียบจังอาภายในมวยยังติงปีจันอาภายในมวยยังติงปีสหรัฐอเมริกอาภายในมวยปีบารังปีรัสเซียจังหม่อมปุ้ยยังอาเซียนครับ
นี่ยอันนั้นยืงยืงมาสักษากาบิพีบอกยังยืมรอเราคืนจังอันนั้นอันนั้นยี่ปีเรื่องลานรีไอวัคซีนวัคซีนแดนเอาดมกอตุกมันตอนปลาปลาเมียนดอลเต้าปมเปลี่ยนปมมวยเลียนกันละหรือก็ปมเปลี่ยนทนำนั่งสำรับดอลอานัดดอลปีไปเลียนจับจักมาจูสีใบอ่อยโปรดขมาได้ประเทศซองข้างเนี่ยคลาสนั้นเป็นตอนจับบ้านเลือกตีมวยพ่อเหมือนยังชมซอนในยาทางย่อมนำของข้อหาได้เนี่ยรูปเพียบมันอ่อยมือแล้วนะแล้วสับออกนี่ตอนเมียนเปียกับมันยังพลิกนี่นี่นี่คือเนี่ยสระไทยจะซีโนฟาร์มปีมาจนละออกมาปอนปมใบริบาร์เท่าบุญโอนอัดฟรีนะแต่ย่อมดังแต่สระไทยยังจะฟรีบุญโอนอันนี้จมูกที่ยำส้มสง่าจะซาองแซนนะองแซนปากแก่จัดการเรื่องวะสังปากแก่เหมือนเต็มเนี่ยแต่สระไทยซีโนฟาร์มนี่เหมือนบอกรอดได้นะบุญโอนให้ก็เหมือนบอกรัฐบาลที่ระบบปอนสไลด์เจ้าบังบอลกัดชมวทาจุฬาพรกัดนอมโจลบังบอลกัดเทอร์เรืองนอมโจลแต่เป็นจังเต้การนอมโจลนี่ดำใบไอ้ดำใบไอ้กรมหุ่นไอ้กระจนน่ะก็มองจากไอ้บังบอลโปรธาซีโนแวกเนี่ยวีอักกรอนให้สำคัญก้นอภิเษกติดจริงซีโนฟาร์มอันนี้ตามมันยมดังแต่ยมเป็นจองใบตาหาแต่คือยมเรียบรอบตามมาไว้เดี๋ยวยมดังโดยเฉพาะให้ประชาชนแบบจองจะซีโนฟาร์มเนี่ยจองจะซีโนแวกอะมาจะซีโนฟาร์มเพราะถ้าประเทศจนเก๊ก็จะซีโนฟาร์มบางตอนเคยหยอดประชาชนเก๊เนี่ยชลองจุ่มนู้นเอาดอกมาแซนนั่นนะเนี่ยสลับแต่ประมาณบุญเชียงบุญปอนบุญเชียงบุญปอนเนี่ยแต่ปัจจุบันไทยเชียงมาลินเนี่ยเนี่ยสลับรอบร้อยบางตอนมาไงมาไงรอบร้อยเนี่ยได้ใส่ได้ใส่เงินบักสั่งได้ใส่เงินบักสั่งบักสั่งแบบตอนตอนประชาชนชีเยอะบ่นกลมท้าเลยชีสมัยตะตีกรงบังก็มันเตะยันตะมันจับบ่นนั่งผู้ใส่จอชมวดบ้านบ่นแอปพลิเคชันเด็กเกี่ยวยิงจอชมวดเนี่ยวีเออร์เหรอโหดให้สำคัญเป็นจอชมวดบ้านออกวะสั่งดูอันนี้คือปัญหาสกไทยบ่นเราเชื่อยิ่งจองจุ่มอะไรบ่นค่ะสกไทยเนี่ยจะซีโนฟาร์มเหมือนจะฟรีนะบ่นพิจารณาบริษัทไอเกจุนกรมหุ้นไอเกจุนจะซีโนฟาร์มไอบุกเลิกระบักลุนมันแท้อ๋อมันเนี่ยมาป้อนแบบบริบาร์เตอร์มาป้อนแบบบริบาร์มันธรรมดาสมัยแต่ป้อนโปรจีโรนมุ่ยยังแต่กวาดรัวในสุรินกวาดก็จะมากรูซาก็จะต้องออกจะซีโนฟาร์มมันแท้บังปรับออกปรีนะบ่นออกลุยวิจิเรื่องแบบamazing ครับบางปอนโอเคก็ส้มเตยออพร้อมนะบางปอนนะบางปอนนั่นจะอบะสั่งเฮาแต่ตุ๊กไปจริงนะกุมพลิกเมื่อไทยทุนไอ้นะบางปอนกล้าเหมือนชื่อจีเรียบดาสการ์เมื่อไทยทุนไอ้พ่อช่วงส้มอ่านคำมันในมวยสัญจรไปเนี่ยในมวยชิมุกี้บนดึกสกุลเทเรศลองมันนั่งเจ็บบนดึกขังใส่กี่ทีกฎบ้านในเยธาอับเชี่ยกระปองกรอแมนอัตตาเดี๋ยวปองกรอแบบนั้นอับเชี่ยกระไออับยังมันเยอะได้มาให้กฎกระทารอดบางน้องสก็เหมือนแมนอับเชี่ยกระเตะงานนั้นจะการโยนเคยบกอดนะไอ้กอดจะบ่นดึกอันนั้นกอดถ้ากึศเลือกยังไม่บ่นดึกได้ยังเอาเมนธนาจะบ่นดึกใส่จะเอาเมนเตะខ្ញុំមានសិទ្ធិក្នុងការនិយាយខុសខ្ញុំមានសិទ្ធិក្នុងការនិយាយខុសព្រោះខ្ញុំមិនមែនជាបណ្ឌិតទេប៉ុន្តែខ្ញុំសូមពមានថាបណ្ដាបណ្ឌិតទាំងឡាយកុំខុសខុសក្នុងការនិយាយស្ដីមិនរួចខ្លួនរបស់ខ្ញុំទេបើតាំងខ្លួនថាជាបណ្ឌិតហាហើយបណ្ឌិតសកុនធិរៈឡងអាឡងយើងនឹងដឹងហ៎អាព្យាក្រិតប៉ងក្ដោមែនអត់តាហើយបណ្ឌិតភាសាអញ្ចឹង
นี่อาสกุลทีระล่องหาล่องกระตือแต่แกหากระตือกระตือนะอันนี้เลือกที่ปีอ่ะไอ้ก้มเฉลยปลาเพียซาแบบจังได้อันหาล่องไอ้สักขอกไงอ่ะสักอันมือเปลี่ยได้จวนเปย์ไทม์ที่กำดังอ่ะอันปลาเปียปนังเจ้าเบิกครูนตังครูนจะมันดึ๊ดอ่ะเนี่ยก้มอาจารย์ไปเติมสกอร์สหรัฐอเมริกาประมาณชั่นน้ำไม่ได้ให้เมาสหรัฐอเมริกาตามสปินสปองสิโปนี่อันจังเลือกได้จังตัวจะมวยที่ปั้นปลาเปียจำเท่าเบอร์สันยิงมีอำนาจนั้นครูนยิงเจียมเหมือนเด็ดนี่นะนี่หน้ามันดังทันไอ้มารูนสหรัฐอเมริกาตามระยะสปองสิโปสปองใจโปสปองใจโวสปองสิโปนะนี่นั่นน่าเกมสกอร์นั่นน่าเกมดังก้มย่อเปียปองคดอปองไอ้ยังย่อมันหนีเย่นครองจังนู่นแม่บันพิซ่าบันเด็ดดิบันช่อมย่อมเย่บานพวกช่อมแม่บันเด็ดดิย่อมลูกตาหมาเฮิร์นเนี่ยโอเคจังมันเจ้าได้เนียงเหม็นนั่งนะเนียงเหม็นนั่งจีจุนจีไทยเจียววิเจ้าบันเด็ดกวาดเพื่อการเอาเป็ดมวยนนติกรองบางกอนสิ่งที่อำรองไม่กินหัวย่อมเต้ามาดองนะย่อมเต้ามาดองมีนมัดแผงชื่อมาได้เป็ดนั่งจมจอกไปนิดเดียวจอดตื่นสู้สกตุกนั่งเป็ดนั่งกินหมอส่องใส่ขี้ดิเนี่ยเป็ดอำรองนั่งได้เอาตายกระบายนั่งมายุบเต้าเป็ดนั่งท้องอ่ะมีนลุบใบลุบตึกน้องนั่งสั่นมองเป็ดอำรองกอดนั่งเชียววิเจาะเหมือนเด็ดโดยเฉพาะเรื่องวัคซีนวัคซังในสกไทยนั่นคือกอดดังทั้งอ๋อเหมือนก่อนเยียปีมาจุลประมาณมาปอนมาไม่มาปอนผมไปโดยดอลลาร์แล้วยังกึศปีขมายังน้องสกุลเนี่ยขมายังน้องสกุลมิ่งอ๋อมาเรียลเลยจังส่วนลูกบอลเด็กสกุลเทียลองนี่ได้สอบทั้งไงนั่นเอาไปกลอยจวบซามังซีจุ่มอัฐบาลบอกมีบ้านกอมากระปองยอดอ้อยไปเจอพระคแม่ด้วยกรมท่าระดับบ้านถนำมำปูยอดจะอ้อยใส่ซับไซตามาซีใส่ดังใบยอดบ่งนี่ถ้ายอดบ่งอะปั้นแต่อาจุ่มนุ้ยได้ช่วยไอ้สกแม่ดอกมีได้ไซตามยาซีใส่ถ้าบ้านยอดแบบช่วยคแม่ของสกตั้งแต่ปีโจชนำปีไข่บุญได้ไปเจอพระคแม่เต้ากี่ล็อกดาวน์แต่ตัวโควิด19เนี่ยใส่อัดบายอัดตึกอัดกออัดสเปรย์อัดมะฮอบอัดมะฮาเมียนเนี่ยให้ยืมจีเนะบูจีเนะเรียนปลาเพียซามาอันจังนี่เลือกทีปีนะเลือกนานได้เงียบจังมั้งบ่เมียนใส่ขมิ้นอย่างนั้นอะไรเนาะเนี่ยบ้านเนี่ยไอ้ยืนนั่งเข้าค่ายน้องอมโบรบ้านเนี่ยไอ้จังปูเนี่ยไอ้นี่ไปเติมจังเนี่ยไอ้ย้อนนั่งย้อนมันยืนเนี่ยปูเข้ามาเองจังดิอมโบเข้ามาเองจังดิเขาคนนี้นั่งนะชมอ่อยยืนแบบนั่งโอเคต่อจากที่มาใส่เรื่องยืนบิงโอเคมันกำทายก่อนแบบนั่งได้ก่อนยืนเลยบอกว่ามันจะชื่อเนี่ยแม่เนี่ยบูเนี่ยเรียนดิให้บอกบูเรียนต่อเรียนคางจังเรียนอ่าคางเลยเงื้อนึงนะมันนั่งเรียนไปครูนะยอซำมันสิถึงครูนึกสายะมาชีวิตเธอการบำราจิตบ้านมาชั่นน้ำมนุษย์รอดเลี้ยงดาตามนุษย์เหมือนเนี้ยได้เธอการบำราจิตบ้านมาชั่นน้ำมาชั่นน้ำเก้าสิบมาปอมบุรุษเก้าบุญนึกมาชั่นน้ำนั่งกดหมอเจงมาเธอในโยบายรู้ตามเลยเยอะเพื่อนโยบายเฮ้ยเนี่ยเต่าถังน้ายังจะได้หอยลอยต่อมาสิได้ซีด้วยจิตอ๋องโอเคเต่าเตี้ยด้วยไม่มาเธอกาอ่ะนะอันไงนะใจมั้งโอเคตัวจิสกี้จิตุกจิไฮเลนสมบัติรถเลนจึงพนมมาอย่างด้วยจิตอ๋องมาเอาเตี้ยมั้งหอกทำไมเอาไอ้จิตด้วยเตอร์ด้วยจบมั้งปัญหาเรื่องบ้านไหนไหนเธอไม่เธอด้วยย่อมเมื่อย่อมเป็นแบบวิเพี้ยย่อมเมื่อจะเคยจังแต่ย่อมเกิดท้าวมันเกิดรูครูนไอ้ออกบ้านอายุยืนอยู่ทำไมบะมันเห็นด่าเนี่ยในขวักมันเห็นกัดแว่นตาเปี้ยเนี่ยตกลุยไอ้ซ้อมเมืองซี่นักบ้านเนี่ยน้องจำเนามันรู้อ่ะ
นั่งมีละงงคู่เวียนละงงคู่นั่งมีในอินเจงโอเคต่อติดการได้บังคับจะทำมันแม้นแต่มนุษย์จะเป็นวัยที่มาเจาะติดมันให้ยังกึศไอ้ของสังคมนั่งกรุบใส่ได้กระปุกอเมริกาปัญหาหนึ่งโอเคคือเอาไปใช้อบรมไม่ต่างกันคือมันคือทางยังบานรินโซดนะครองสังคมวัยปัจจัยยังเมื่อเคยนะสังคมนะกระดอยคือถ้าเอาไปใช้อบรมไม่สำคัญนะการรินโซดนะจังจมรุ่นจะทำตอนก่อนซะได้มีอายุประมาณตอนปีประมวยชั่งตอนเราผมเปิดหัวได้จะทำไม่ยังลืมออกนี้นะจะบานรอบเรียนนะมาเรียนเชียงอ่ะน้องจมน้องมันดูแบบเพลนนั่งได้มีอายุแบบนั่งนั่งมาใบเลียนนะแล้วจะมาเลียนเจียงนะมาเลียนแบบมวยไซเนี่ยมันดังเด็กให้หนึ่งจะเหมือนต่อที่รอดไงยังดังใบจมรุ่งอาคาบางสาราเรียนนะอ่อยมันรู้เรียนเวงเวจีสาระสำคัญนะยื่นเมียนกาฉลองกัดหม้อกล้ามระบอบโปดใบช้ำแบบใบใครมาเพย์ไงได้โกนขมายขมิ้นสาราเรียนสดหมดรอเปลี่ยนนี่โอติฮอนะน้องชนะมาป้อนผมบุญร้อยจัดสปรัมปัดเองนั่งแบบใบเพลียมกุบกันหน่อยป้อนมาป้อนผมบุญร้อยจัดสปรัมไปจับมาไว้ในชนะมาป้อนผมบุญร้อยจัดผมบุญโอเคมาชนะแปดซับยื่นเหมือนตอนสกปรกดอกให้ปนสาราเรียนนั่งเหมือนตอนเมียนดีปวดประเทศแบบแพ้แบบคล้ายแต่จะแพ้แต่มอมยื่นประมาณประมูลเนี่ยนานเต้าเจียใจจักครูบังเรียนประมาณประมาณบานมอวิอัดกรุบนึงเหมือนดูได้เท่ากันเลยสาราเรียนคำตอนมีนกรุบจริงมนุษย์ได้การไล่ออกมาถ้าบีมีนอายุปรำชั่งการมนุษย์ได้การในชั่งมาป้อมบุญจะซับมาลอยจะสปรำสกัดสังเกตมาบานเรียนเนี่ยแค่อายุปรำชั่งอ่ะโบกนึงบุญชั่งสมัยปอปอติดอายุประมาณอดบานเรียนมาลอยชั่งแปดซับปีจะสปรำแปดซับเบียปรำชั่งติดฉันอายุดับฉันมาบานเรียนเราไปโจเรียนในฉันแปดสักอัดตอนบานเรียนหมอบานเรียนปิงใดปิงจึงกระอ้อยกาบอช่างอัดปอนบอสเก่าใบมุนนังโนเมียนสาราเรียนได้ปันได้บอสกุกรอนตีเมียนสาราอังเลมวยมวยนึงกาโนยังรู้นู้ยังมันอาทาปลาเปียทาอาณาในกลุ่มดิปันกาโนปฏิกรรมปีจียังเต้าบานกุกรองดาวกองโตเวียนนามเนี่ยอันนี้ยังตรองไม่ยังดังลือออกนี่จังเอาไว้ได้จีสาระประโยชน์ดอสงกุมขมายเยอะทางเวียดนามคือมันจังเอายังมันตรองนั่งที่เฮ้ยเนี่ยมีนเนี่ยคละจังเอาโกนขมายนั่งไงเจ๊เรียนเจ๊ภาษาอังกฤษดังใบมือปอนมีนลุยบักรัจโยไอสับปอนมีนกล่าวปฏิจีภาษาอังกฤษยังมองนั่งเอาขมายนั่งเรียนเจ๊ภาษาอังกฤษจังอาลุยบ้าปังเรียนนะลุยบ้าปังเรียนซับรอดทางบ้านกาวนอกตู้ใบมีรอดทางบ้านหาเอ้ยนั่งกระดอยนะการรูปเรียนจะรอดบ้านดักนอมโดยลูกแป้นสวรรค์หายนั่งอาสาเรียนได้บังเรียนภาษาอังกฤษนั่งกี่มันตอนอันยังอ่อยบ้าที่รวมทะเลที่มีตาเมียนกาเจ้าประกันนะตีรอดทางบ้านนั่งกี่มันอ่อยเมียนได้ตั้งใจนะจังลุยจะเรียนเตียงเป็นซาอังเล่เป็นซาขมายหมอดอชนะมาปอมบุรุษเก่าสับใบเก่าสับบุญอันนั้นบานเมียนทุ่มกลางป่าเปย์เปย์นู่หมอดอเปย์นี่มนุษย์ประมาณพี่อร่อยได้เมียนเป็นซาขมายจับบาร์โลอาซอขมายจับบาร์โลเป็นซาอังเล่จับบาร์โลอาซออังเล่จับบาร์โลเห็นไหมยังน้องเมียนคลาคฮัดเนี่ยได้เมียนลาตะเพียบคำปรังแปลงต่อสู้มังจิวิทเมียนกาเอาปะทอมแต่บองโอนเอากราวประเทศพญาช่วยเอาปะทอมเต้าบ้านในกีรุนชานเมียนกาต่อสู้บักกีพองแล้วก็กีเมียนจำในพิจิตรตำเต้ากุกร้อนเราดอสับให้เมียนจีแบบเพียบล้อประสาหมอเนี่ยได้ควักคาดยังมือเต้าขนมคำมันเมามวยมวยพิซซ่าอย่างยี่ไม่ได้จะเซ่ซอไม่ได้เขยิมจะเซ่เต้าทักเขยิมขอดอกเขยิมมือปองโอนกองขมวยไม่มือขึ้นขอจังยังย่ออาจจะลอยนามวยได้จะมาเต้าบุตรย่ออายังรอไอ้มวยตามระยะวัฒนาหนุกรมระบบสำนักจุนน่ะอันนั้นจะกูกาวิสัยอบรมระบบพนมเปญอ่ะมันเนี่ยทำไมได้เสียแล้วนี่มาในประมาณเพียร้อยได้มันบ้านกรุบมาร้อยเพียร้อยตัวเลือกวัฒนาหนุกรมระบบสำนักจุนน่ะที
ให้ขย่มเรียนโซเจดังมาเอาวัจนานุกรมมาบักการกล่าวขย่มการเรียนโซบักขย่มเอาไว้เด็กข้องกีบางกายรู้รอให้นี่กีบางกายรู้รอให้โดยเปียถะดอมลางเนี่ยยึงจังตะเซดอมให้นึงลางหรือดอมลางดอมอจึงโลนึงสาง้อประมาณนวัจนากรมกินยีจังเสียหน้าประมาณเด้อเพราะนั้นแล้วเอามาในยมเซจังได้แล้วเนี่ยเนาะอดบานเกี่ยวอดบานเวงยังยังทักยมเซเขาปัญญาขี้ยมเด็ดตัวบริษัทจังกายปลายฐานนี่เป็นเต้าวิ่งโอเคต่างออกคนนี้ย้อนนั่งเต้าปากกาจะวางงานกล้องแต่ตัวสกอตปีเรียระบามาก็มากายยมให้ยมซัวเต้าโยตีอย่างนั้นปีน้าไปในม้ออดมีนวางงานกล้องยมมาปังหางยมโอเคเนี่ยเขาให้ถ้าเบอร์ยมเซเต้าให้ซัวยมยมตีวางงานกล้องคล่องตุ่มปอเลยประมาณประตอดเลยประมาณนายจะบางมือขึ้นอันนั้นเข้มเต๋ออ่ะนายคอฮะเมนจังนี้อาหลงยูลจังนี้ลูกบันเด็ดหืมได้บานบูรีนโอเคจังมือสังคมยืงอันนั้นวิสัยอบรมจำในพิจิตรเมนมนุษย์การนั้นอัดจำในพิจิตรยืงตัวยีปราถะเนี่ยตัวรีนใส่กุบมันดูข้างมือมันดูละอ่อมันดูอะก็ไปเรียนคือเรียนไปเจงเลงเจงเลงเจงไปสนามมาดอกเตี้ยทเวนี่ทเวนู้หลุมฮัตโอเคบริยากาไอจีกองฮัตปราไอโอเคเรื่องมวยปั้นแต่กลมใส่กุบนั่งเครื่องยืนตาขมายมีประมาณเพียร้อยแต่เมื่อถึงกุบสับไงเนี่ยจุยืนเครื่องยืนนั่งมีนประมาณน้องปฏิทังมูลตามไข่ในมูลตามมูลตั้งอกุกตามไข่ตั้งกุกเนื้อพนมเปงจุกกระดึงเงียนได้ทราบอาปัญหารู้เนื้อฉมวยขณีเรื่องได้เหมือนเราการเรื่องก็แบบการเรื่องได้จ้องในยีธาบัสนิมิตรที่จุบเลี้ยงเบื่อขอหนามวยยีลื่นติดเต้าห่อบรอมแรกขอหนามวยปั้งติดอ่ะมวยเต้าก็ได้ดังกลับขณีเป็นภูมิก็เมียนได้อันนั้นได้ทราบได้ทราบอาบิจีดอยซาเพียบอาวิจิเห็นไหมดอยซาเยื่อมันบานเรียนโซดนั่งอ่ะเยื่อจะได้ยุ่งหันจังเต้ายอชเนียยอจังตามกำลังบ่ายมนุษย์เรียนโซดเจดังกี่กี่มันยอกำลังบ่ายบ่ายปลาได้กี่ยอคู่กมาเนื่องจากในวิจิกี่ยอดปลาจังรอยยอดปลาสับไงเพย์ยักช่อมบานดักสำนาเต้าแล้วมาเนิ่งมาทีละเขาเหมือนกูบานในยีได้เรื่องนั้นนะเขาบานด่าสำนารถ้าเอาดอกเล่นเนี่ยตัวขมิงอย่างไรได้แบบปลื้มตามกีนั่งได้แบบปลื้มตามเนี่ยโยบายนั่งได้เต้าได้มันดังครุ่นกี่อ้อยฮาสักมาร้อยปีร้อยโยมอ่ะเธอนี่เธอนู่ให้กี่พร้อมอ่ะกี่พร้อมไปโจลจีอ่ะนี่ตรงเวอร์เนี่ยกระตรงเวอร์เนี่ยกระอ่านเลี้ยให้ปฏิอ้อฮ่าใจใจฮะยื้อเงือบล้างจบกบยืงเงือบล้างจอกกยืงเงือบล้างกิจการกุกฮะขมยีปนังเตะต้องตั้งเป็นโลกรองชนนั่งละเบื่อซับตาเรื่องอัตราเตะขนมกาลาเตสานี่แต่ขมยีฮอฮามากยีไปฮอฮาไปจับผมบุญมาแล้วนึงมาดอนดำน้อยนาเบื่อข้อต่อนาคลาได้เธอยืงไพรขนมนิ่มยืงจะมาเรียนโซนแจกดังนั้นมีนโยคู่มาหมดหมดกิดเมื่อนองเรื่องนั่งเด ในการยืงเงือบล่างมนุษย์ได้เกี่ยวเอาประเทศไพรมายืงคือยืงตามยืงโอเคในเงือบตามยืงทั้งไงในเงือบมาดอกใส่เงือบมามาร้อยคานใส่เงือบมาป้อนปัญหาแบบการเมล้างนานาจะในรองครุทำไมมันจังอาเรื่องนะยืงประดอยตัวจังหมอแม่นจังเด้เบียนกาดอกสายปั้นดอกสายตัวตามฉบับบ่บีกระซ่วงนั่งได้ตัวดอกสายเรื่องอ่อนนั่งแม่นกระซ่วงลบบารองชนเด้มันไปยืนบานดังแน่โอเคยืนแต่ปรับกระซูงที่โอเคดอสไลจำเบอร์กระดอสไลหรือมันดอสไลเบอร์เกมันดอสไลโอเคจำยืนในยีติดแล้วยำส้มยำส้มอ่ะเบอร์ยำส้มยีเมนเทนด้วยมาใครกันล่ะฮะแล้วเอารวยอ่ะแต่เขามันดังแค่ไหนนารวยคล้ายได้นะบานประมาณได้ตอนนี้ยำกระทะบาร์เซนยำส้มดอกบานตะใบมั้งยำก็จะคุณสมบัติบอกยำได้ให้ยำเฮียนยีเป็นมอดอ่ะมันจังมาหาเรื่องใส่กระดอยยืงนี่ยีขี้นี่บุกขมายด้วยขี้นี่
กรมยื่นเจ้าไอ้ดักมาเกี่ยวให้ยื่นสะสมกินยี่คือหมู่กี้เวอร์มินจำสารประโยชน์อ่ะเราดูรู้จักมาเมียนรู้จักเห็นไหมจำเบอร์ออกได้นะปั้นเนี่ยไอ้ครบเนี่ยลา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 ยน้อมทำมาดูถือจอบกุ๊กเนี่ยไอ้บ้านตัดดอกมวยรู้จักมาดิที่ไปเซ็ตลูกบอลเด็ดลงอ่ะมีบางการเหมือนตีไอ้ไอ้ไอ้เกมมวยสับสายพ้องปั้นลาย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 ได้แต่ไปอัดเมย์ยังมันดอกหน้ามวยรู้จักกุ๊กเนี่ยดูเมย์จำตัดกูเจ้กี้เบื่อน้อยอ้อยจะอ่านังกุ้งกันจะจวบอยู่หลังนี่นี่ให้ครองเนียมยื่นเจ็บบันดิดบัวเจ็บซ่องบองเสปอหลุดขมวยลองหลุดขมวยลองตะบัววิ่งมาลองที่ประทายมันเอาไปกรุบดึกโอเคแล้วนั่งวิสัยอบรมมันหนึ่งบางหมอกวิ่งหายครองปีฉับฉับของมุกนั่งปีได้จัดน้ำเอาโกนซ่าหนึ่งบางอุปกรณ์ปนใต้กาบางนั่งก็เหมือนบางตู้เต้ากุกอะไรแน่เราสักซาปีดำบอลนาได้ยังบางบ้านดำบอลนาได้บางบ้านอากาศบางนั่งที่เบื่อพ่อไปย่อยพ่อไปย่อยทางกองซะพ่อไปย่อยถึงครูยังมันยีทางครูมันบ่งเรียนมันมาบ่งเรียนปนยังเอาไปประค่ายยังไปย่อยนั่งมันยีได้ลุยกับไปกระป๋องลุยเบื่อรอบ้านได้ก็ปั้นได้ครูบังเรียนบางการนะมันบานบังมาบังเรียนซะแต่ปีชั้นมาครูนั่งอาวิจิตรบักครูก็โจ้ตะเราอ่ะอยู่ด้วยยังบารอครูดีนะเพลิดเพลินครูนั่งอัดบานผึ่งเรียนขมิ้งเกิดดาวตัวหน้าในอาโควิด19ตองมองนั่งเจอรอยเจ้าโกนซะแล้วดาวโกนซะอัดไอ้นรู้รอครูบังเรียนแรงบานก็อัดครูอ่ะโดยเฉพาะเอาลูกบอลครบนี้โกนซะจะเรียนโอเคใครน่าได้บากมาน่ะโอเคจะต้องมาโควิด19ขย่มขย่มเอากลุ่มรถนั่งตั้งแต่ปีสมัยโรงจักรกรรมกรโรงจักรตั้งแต่บากทวีตทวีการบาร์สันจีไปถึงอีทเป็กจะต้องหนึ่งฉบับสก้าฟิบาร์เลยคือเอากลุ่มเลียดมีนกลุ่มเลียดนั่นแหละตั้งยังดอกกลุ่มเลียดเด้อเอามาตอกมวยนั่นแบบเดย์คือเนี่ยใบเนี่ยดอกกระดาษมวยเจนเนี่ยเอาไปช่างไงไปเนี่ยกลุ่มเลียดดอกสายมวยรู้จ้ะเปย์เดย์เปย์มามุนเจนมุนโจลเบนเอาอามาโชว์บ้ายจีลานสิเตียเตอร์อะไรเนี่ยโรงจักรไปโรงจักรมาเตียเนี่ยเนี่ยปูนเอากระไรน้ำบอลคอขณีห่ออากามากอกัดเดจูเตียมวยนกขณีปรามผมวยเนี่ยเบื่อเธอการโรงจักรเซ็งเซ็งขณีจังขนมจำนำปรามผมวยนั่งเด็กนั่งจมวยขณีอาณามวยฉลองเบื่อฉลองตั้งปรามตั้งผมวยตามน้องเตียเนาะเบื่อเหม็นฉลองน้องโรงจักรเนี่ยให้ดอฉลองขณีมอเจงเดือดเธอการโรงจักรเนาะเบื่อฉลองกี่ไอ้ตามโรงจักรกุกขณีให้ตาไปใส่โรงจักรนั่งบัดอ้ออันนั้นดังหามในเศรษฐกิจปัจจัยนั้นคือทางปฐมนะจังยังบ่มใบเธอจังนั้นเอาหรือวุ่นที่เจ้ายังสกจะทำมันย่อจำได้เนี่ยสมดำมารู้ขลุ่นกาได้บางปีเปย์ปีตองนั้นก็อัดไฟเพลิงเปย์หยุดนะจังสาราเรียนนี่ยังบางจะปียังไงเอามาหมัดถนัดปีดามยังดำโกนซะสามสำเนี้ยโอเคดำดับรำอ่ะเนี่ยมาตกเนี่ยปีเนี่ยจงตกจงตกนะจงตกดำตกจงตกดำดำตกเรียนปีเปิดเมาผมเปิดเราเมาดำมุ้ยใจอย่างที่มันบุญเมาอาตองตีปีโจมองประมาณโจปีมองมุ้ยไม่เจนมองปรำมันบุญมองโดยคนนี้บ้ามันบานเจ๊ตัวมุกก็ไปมันบัดบ้องเอาไว้เดี๋ยวบานเรียนหายได้ครูอย่างการนาบานมาบ่งเรียนบุญมองเตามองมาเมาในปรำมองอ๋อปรำมองมาทั้งไงเรศาอาจจะไม่ไปจีเดี๋ยวครูบอกครูนั้นมันบัดบ้องได้ให้เนื้อสอนเมียนเปลต่อรอไอรอเท่าบีมันบัดบ้องเอาไว้เดี๋ยวเมียนหายอะแล้วจับตาเธอประกาศเจ็บเปล่ากาฮะบีจ้องนองกลมดึกเด็กช่องจังบ้านให้บอกช่องมันยืนทั้งช่องบันดึกเด็กช่องแม่บันดึกที่เขาไม่อำนาจยี่ที่ป้อนได้เอาไว้เดี๋ยวยืนอยู่ดังยืนซับซ้ายประกาศสนาสมเด้อยังเชื่อท่ากี้เยอะกี้สนับกี้เยอะไปจ้าหรอหน้าเอาไว้เดี๋ยวบอกช่องเต้ากี้ตกอาณาข้อกี่กับแบงค์เจ้าเนี่ยเซนเอายังกรุบขณีแล้วกี่จะไปจ้างนะอาณาเต้ากี่ตกอาณาข้อกี่กับแบงค์เจ้ายังก็กรมโตจัดปุยยังรู้หน่อยเนี่ยขย่อมรู้หน่อยเนี่ยเวอร์ขมิ้นไอ้ลำมาสมัยขย่อมเนี่ยเวอร์มินในอย่างเช่นยังน้อมขณีช่วยปนอลอยู่บ่ชั่วรู้ตัวมุกต่างขณีต่อกรต่อเจ้าหรอให้บริยืนโยกูลกามวยโดยเนี่ยนโยบายซามเบงซีอัดไอเมียนอันอัดไอเมียนไอผมไปจงกระดองจะสำลับอันจอกจะจับจะจ้อง
สู้ท่านนั้นฮะปะดอยปะดอยอ้อยนายจะจับตะจองกี้เต้าใดจะเต้ให้กี้ไม่หนาวุฒิตัวเดียวบักจึงตอกจึงเกรตามเอาตาอ้อนน้องสาวลงคืนอ่ะทำไมเนี่ยวอลประกาศประจักษ์ในหลอนอ่ะบอลเด็ดบอลเด็ดไอ้บูรอบชนะหมดทีไปเตยโยปีปองครอปองไอโยมันยี่อะไรเนี่ยขนมเฟซบุ๊กยังเท่าเนี่ยวิ่งออกดำไล่อะลิงดอยซ่านเนี่ยในโยบายหนึ่งไอ้มานะโอเคเอาไปดูหัวระหายยิงยิงดังทำไปข้อโอเคแก่นอมเนี่ยแก่โอเคโอเคเบียร์เมนในยังจังนะแล้วยังเมื่อคืนเนี่ยตั้งปีลานเตรียมตกไอ้ห่อหายหล่อโหดมองบ้านได้คิดเทือห้อยก็ปนแต่เอาไว้กระดอยเบียร์เมนหาเทือไงเนี่ยอ๋อบานพอลเบียร์มันกาเซมเซ่กาคล้ายยังเธอไงนั่งบานพอลเธอไปปรึกอะไรนี่ยังบานพอลกาคล้ายเธอปรำชั่งน้ำดอกชั่งน้ำบ่าวบานพอลเมาปั้นต่อเช้าจริงยังได้แพ้ได้เบียร์ได้เธอต้องยังไปจาระน้ำมาเธอต้องเตาดิสักซาเมื่อสั้นเนี่ยดาวมาเพลาอย่างเดาเด็กเกิดเมื่อไหร่อันเมาต้องเพลาต้องคอเต้าหนึ่งติ่งเวียนกันอ่ะช่างไงเดี๋ยวช่างไงเดี๋ยวผู้บริหารจะมาหนะเราเธอมือเราเคยน่ะเต้าโดยเรื่องกัมพูชียืงได้ยืงเธอเต้าเนอะยืงโยกิดอะคอมเพลเมอร์ปีดาวมายืงดังไหยืงนั่งกุนน่ะพิบเอาน่ะพิบในสังคมยืงอันยืงเวียดนามนั่งนั่งไทยใช่ไงนะโอเคเอาแล้วเนอะเอาไว้เอาไว้เซ็งเซ็งแบบน่ะอันนั้นปนท้ายอาเรื่องทอมมังพอดไปชมมุกสลับรู้เพื่อโควิด19ไปเตยยืงภาษาจริงกี่จังยืงคลิปโกยน้อมเนี่ยรวมเนี่ยเธอต่อหรอที่ก็ปงได้ละอ่อหายไปยังบ้านสลาเรียนบ้านบ้านตราฟิกเตาเมาอ่ะแล้วยังสักซามือเตายังบ้านกะละใครมาใครมืออยู่ยออะไรเนี่ยสเตตในอาจุ่มงือโควิดนั่งตาสลับประมาณอ่ะชลองประมาณอ่ะเพี้ยบาลบ้านประมาณห่อหายยังไม่โอเคเถอะเตาหมกที่เรือเตาพโดเบียร์ไม่ยังพโดหรอกนี่ถ้าบ่ยืนเนาะได้รงจำได้หรือแพ้รงจำยังไงนะโควิดต้องบอกบ่สับไงยืนมันตั้งแต่โควิดหน่อยนะพองวิสรุปกันไปนะก็ได้อันนี้การโยนคืนบอกย่อมมันฮะจังอ๋อโลกปอนปอนโกนขมุยยังไงจอดปากกันย่อมทักย่อมบ่ยางไม่ยางไม่ขย่มเบื่อมีนในกาตัวยานาหน้านั่งจะกาจอประกันบิดสิทธิจอประกันจอมันปัญหาดิบันขย่มมีนอมนามนั่งปักง่ายจะเปล่ากาละขย่มจินเนี่ยบิดเพี้ยสถานการณ์ครองสังคมขมายปนังดิในยีข้อในยีเต้าขย่มก่อสร้างระเบียบทำเป็นมันเต้าต่างอ้อดิกาโยดังบอกขย่มมีนเปย์สับเลยนี่กลุ่มอ้อเลยออกกะได้อานาข้อก็เป็นเจ้าหน้าเต้าโยตะตุกหรือโยด่านั่งมีการสำนักจัดระบบป้อมกองขมวยเนี่ยให้อย่างนี้จอมมันมุดอย่างนี้นะผู้วิบิจักวิจิกายเงียนระบบขย่มเงียนขย่มเป็นเงียนถ้าเงียนนั่งจ้อปัญญาอาการเงียนนั่งแบบบางไปยาวช่อมนะให้ก็บางไปยาวป้อมกองขมวยได้อย่างเขาทักเด็กลุ้งจีจีงออกซอกเกิดเอนาเวนช่างไงบางตอนมันเกิดออกไปย้อยมือตามมาเฮินเลยไงตามมาเฮินนั่นใช่ไหมพักกาแฟอันดูออกซอกอ่ะมือจมมือล้างใจนกกระเอาเตะกระเป๋าห้องนิ่งงงทลองหัวหายมั้งนั่งถงเตะฮะมือทีวีอ่ะได้โอเคเธอไลฟ์โชว์มาคลิปแล้วเงียบก็มาแบบพลิกในใครมุกแบบสเล่ทัวไลฟ์โชว์มุกแบบนกหอบยังเนี้ยเอาเฮลนี่ระบายมาจานอ่อนเนอะมักงอแล้วมินทึกยมนาทีดอกไรด้วยรอให้วิมินในจังโอเคสักตาออกนี้เวใหญ่อ่อให้เนอะมือเต่าจอดประกันเท้าขยมเบิกความตรอรถไฟบ้าความตรอลูกเนี่ยหานาหานาวิจิกาโยลขึ้นบอกองค์กรขมุ่ยปันแท้ขยมก่อสร้างระพิบขยมบานบ่มรากระนาปะสังกูจีดนั่งปรำฉน้ำนี่ปีปอนดับใบดาวปีปอนดับใบทั้งไงสามสับใครผมใบนั่นคือจำได้เจนมอประกาศคนเจนมอใครผมใบได้สามมุ้ยนั่นเรากลุ่มรุกอ่ะจำเจนมอไอ้ยังมือคืนรอดมายังมือคืนสกังพิบอรอดมาโดยอ๋อลูกพอบงกองมือทุกคนนี่ใช่ไหมปู่ยังน้อยใช่มันดังการปิดเด้อยังมือตามอ่ะเฟซบุ๊กยังสับยูปีจะจ้ามารามปีมันดูเจนโจสกไม่ยังมอน้องยังเว็บบ้าจัดอ่ะ
อ๋อจังยังมีระดับเพียบน้องร้องเจียรุดเจียแต่รุกรอกอ่ะเจียแต่รุกรอกมือเต้ากี่เท้าเนี่ยนึกกี่เท้ากี่กรอนปลาเรายังเต้านึกกรอนเบียบอัดด้วยเตี๋ยถ่าปีมากระไรจะมากระไรยังเต้าบ้าด้วยเตี๋ยถ่าไอ้เนี้ยแล้วจังมากระทำโอเคเธอเฟซบุ๊กเล่นหมอเนาะจับตามดาวแต่ครูนไอ้หมอดักพึ่งนี่นี่เอาขังขนองเอาขังขนาวโอ้ชะบ้ารอเหมือนเรื่องไงปีปอนดับผมเปิลนั่งเนี่ยกาบอชนาโน่ปีปอนดับผมใบบอชนาเนาะดูซอมแมงซี่ยังทำได้แต่ชนะไอ้นั่งเป็นนักยำเมนมัดแพะมาดูสกอร์นั่งโอเคช่วยเลยช่วยกันอีกตั้งเอาคือพี่ยิ้มซื้ออังเกตในการบอชนาวนั่นตาวิมินจุดทอปันนาจองดังไปจีปรอดนั่นเจงแต่บอชนาวหรือเหมือนเจงตามการประกอบการเราบอกลูกซ้อมมาซีดิพตุยเดวิ้งมันดูแรงสนับลูกซ้อมมาซีจำนังไงไปจำนังมาอาเดียเจชนะไอเนาะโดยคือกึศเท่าเบียมันได้เบียมันได้มันดูนะได้เจชเราบอกมาดอลเลยดอกเมียนเด้อส่งเบียเพลียนแล้วไปลืมเบียมาเบอร์เนี่ยไอมันเจงแต่ตรองไปโจเปียงก็ไปอัดบ้านเนี่ยตึกตะเลลายมาไตรเวียนมกเตะลูนมกเตะบ่เนี่ยไอ้มันเจ๊งจะจับก็เหม็นลูนโจชนังเนี่ยมันจังไงมนุษย์คือมีการกึศมาลอยจังเอาได้คือมันชื่อลูกซ้อมมันที่คือเจ๊งจะบอชนาทตัวเบียกีบอชนาทน่าในคือกูเจ้าแล้วนะจีชันเตะบอกก็เป็นกีมันเอาเตะโดยตามลูกซ้อมมันซีดิในกีมีการโยดังมากีนะแต่ก่อนกีมันบอชมันก็กีเอาสกีมันเอาทำไมลูกซ้อมมันซีจะไล่เอาดักขมายขนมกราวสกมาแต่มันดังจะบ้าหล่อได้ขมายขนมสกยังกึศทาเหมือนยังยำเย่ประมาณจัดเทร้อยเนาะเบสังขนมมาปอนเนี่ยไปยังกึศผมมวยจะนับเลยมาปอนเนี่ยนั่งมันตอนมีนมวยเพราะส่งไปเนี่ยบอชนาอลุกซามังซีอยู่เนาะบนนั้นละงาเนอสังคมคณะปะสังกูจีดเนี่ยเลยลองเลยลอยฉลองมาไอ้นะอังดูนี่ยังมาเลยซีมาจูบลูกซ้อมเหมือนซีพเนี่ยงี้ไอ้บกอดยังมาหลับแต่วิ่งเกี่ยวไว้ข้างนอกด่าโกกเกี่ยวไว้ข้างนอกด่าโกกเขาให้เจ๊แซ่อังการสังคมสิเวลนะเธอหนังไปใส่นะอาจจะเดือดทอนะปั้นกล้วยอ่ะดังอ่ะมันรู้นึกไปเจนมาซีสุขเนี่ยดิยังอ่ะดังเนี่ยจังมาเห็นเย่ทำมดเนี่ยไอ้จอดประกันกี่ไหนบ้านตามเรื่องฉบับหล่อเนาะตั้งไปเรื่องใดสิล่ะเขาเหม็นกันจึงเท้ารถอำนาจนั่งมินเต่าหลุมลูบโยได้ไปเจียพอรถแต่เขาก็มันปะได้ใส่ถ้าปวดรถน้องก็มินแต่โยได้รถได้เมียนโดยขณีมึงจังขนมมาการอะไรมาการอะไรไปต่อยยังสาวเชื่อรอการเปิดในไอ้ไปดามเจียใส่บ้านในไอ้เจียปวดรถจุดเจียปวดรถซีวิลนกชนะมาป้อนผมบัวร้อยเก้าสับปรัมเก้าสับปีเก้าสับใบหรือก็ตัวสวัสดิ์ชนะแปดสับเรื่องไอ้เนี่ยไอ้บ้านมารู้เนาะดอลทมอดมาวิลเวงใส่จุ่มนกไข่โพสักบดดมบอลนกคลุกคลองอะไรขมายกับหอมเบื่อตอนเนี่ยไอ้นั่งจะไต่จั๊กจะเฮียนขมายกับหอมชั่วโมงใดเธอขมายกับหอมให้ใช้ได้บ้านเนี่ยไอ้จะนอนนั่งเมียนใดนอนนั่งตามด้านเนาะก็ยังรอเคยเนี่ยเนี่ยปูเปย์นู่นมาเปย์นี่มันดูแบบดังเหมือนตอนสลับออกดิเบนเอาไม่เนี่ยดังยังสาวเฉียวรอเปย์สาวเฉียวในบางนายยังเหมือนสาวเชื่อยังเจอรุ่งโจตลาก้าโอเคตลาก้าสัวตรำตาเนี่ยดังนะเรื่องปีมวยดอกดอมยังสัวปีบุญเต่าดอมเธอมันดังขอดังมีนยุติทอยนะเอาไปเจ็บร้อนเบื่อต่อยังสาวเชื่อรอปีมวยมั่งอันนั้นบ้านยังรอเคยเนี่ยนี่จังนะให้ยังประตูเรียร์มาก็อากาศบกวัดเอามาจะไว้แค่นี้นู่นจะไว้สก์นี้นู่นเนาะกวัดเติมมันถือจะไว้สก์ชั่งปีป้อนให้เรื่องนั้นประกาศล้างทางชั่งเก่าซับเธอเมงกวัดดังใส่เรื่องเนี่ยเบ้ครองสังกุมขมายยังนะบ้านสันยังเจริญจับจมน้อยข้อหันเต้าข้อหันเต้าเมียนกากุมกุนปัญหาดอกสายเหมือนเจงที่เบื่อต่อยืงรวมงอบอารมณ์ยืงกิดปิจารณาปีประวัติได้ประกาศเมียนลางนองสังกุมยืงใส่ได้ประกาศเมียนลางปัญหาในยืงดอสไลด์ดอระเบียบนาอันนั้นมายืงดอสไลด์เจงยังนะโอเค
ยังมือเคยนะดำน้าดำหมกหายยังจำมือสกังขย่มอินเดียต้องมั้งขย่มเนื้อจำตามตามสกังมาพิบระบอโลกสามเหมือนสี่ขย่มตามตามมันเอามันดักพเนจรยุ่งตามคลิปอ่ะคลิปได้กอดในยี่ปีเรื่องกอดตามเฟซบุ๊กนะกอดมันสิอ่ะด้วยเดี๋ยวจะใช่ไหมเนี่ยโลซอเคยรวมจำในไอ้เจมูนี่จีเรื่องทำไม่สั้นนะซ้ำหายซ้ำพอลหายนะซ้ำรวมหายนะวิวิอัตเตอร์